ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސަރުކާރުގެ އިސް ތަރުޖަމާން މީޑިއާތަކާ ބައްދަލުކުރުމުގެ ސިލްސިލާގެ ފުރަތަމަ ބޮޅު، އެހެން ގޮތަކުން ދަންނަވަންޏާ، ޕްރެސަރ ވިތް ދަ ސްޕޯކްސްޕާސަންގެ ފުރަތަމަ ހަފްތާގެ އެޑިޝަންއަށް ވަޑައިގެންދެއްވީތީ، ނޫސްވެރިން އަދި އެޑިޓަރުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކުރިއަށްދާއިރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ހައުސްކީޕިން ކުޑަކުޑަ ދެތިން ވާހަކަ ދަންނަވާލުން މުހިއްމޭ. އަޅުގަނޑުމެންގެ މި ބައްދަލުވުން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ގަދަވެ ސަލާމަތުން ހުރެ ރަށުގަ ހުރިއްޔާ ކޮންމެ ބުރާސްފަތި ދުވަހެއްގަ މި ގަޑީގަ އަޅުގަނޑުމެން ބާއްވާނަން. އެހެންވީމާ، ތިބޭފުޅުންގެ މަސައްކަތްޕުޅަށް، ޚާއްޞަކޮށް ތިބޭފުޅުން ފައިލް ކުރައްވަމުންދާ ސްޓޯރީތަކަށް ސަރުކާރުގެ ރައުޔެއް ނޫނީ، މައުލޫމާތެއް ނޫނީ، ސްޓެޓިސްޓިކެއް ވިޔަސް ނޫނީ، އަޅުގަނޑުގެ ސައުންޑް ބައިޓެއް ބޭނުންފުޅު ވިޔަސް، އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ތިބޭފުޅުންގެ މަސައްކަތަށް މި ބައްދަލުވުން ވެގެންދާނީ ފަސޭހައަކަށޭ. އަދި ޚާއްޞަކޮށް ތިބޭފުޅުން ވީކެންޑަށް ފައިލް ކުރައްވާ ސްޓޯރީތަކަށް ކޮންމެވެސް އެހީތެރިކަމެއް އަޅުގަނޑަށް ދެވޭނެ ކަމަށް މި ބަލަނީ މި ބައްދަލުވުމުގެ ތެރެއިން. ދެން އަޅުގަނޑުމެން މި ބައްދަލުވުން ގެންދާނީ 55 މިނެޓެއްހާއިރު ވަންދެއްކަ. ކޮންމެ ދުވަހަކުވެސް އަޅުން ފަށަމުން ދަންނަވަން އޮތް މުހިއްމު ވާހަކައެއް އޮތިއްޔާ ނުވަތަ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ނުވަތަ ސަރުކާރުން އިސްވެ ހިއްސާ ކުރަން އޮތް މައުލޫމާތެއް އޮތިއްޔާ ކުރުކޮށް އަޅުގަނޑު ހިއްސާ ކޮށްލާފަ، ސުވާލާ ޖަވާބަށް އަޅުގަނޑުމެން ޖެހިލާނެ. އަޅުގަނޑު ބޭނުންވަނީ މި އިންޓަރެކްޓިވް ބައްދަލުވުމަކަށް ވާން. ތިބޭފުޅުންނަށް އެންމެ ފަސޭހަފުޅު ގޮތަކަށް މި ބައްދަލުވުން ކުރިއަށް ގެންދެވޭ ކަމުގަ ވަންޏާ އަޅުގަނޑުގެ މަޤްޞަދު ޙާޞިލްވީ. މާބޮޑު ތަރުތީބެއް އަޅުގަނޑު ނުގެންގުޅޭނަން. ހަމަ މި އަތްޕުޅު ހިއްލާލައްވާ ނޫނީ އަޅުގަނޑަށް އިޝާރަތެއް ކޮށްލެއްވިޔަސް، ފުރުޞަތު އަރުވާނަން. ހަނދުމަފުޅު ބަހައްޓަވާތި ހުރިހާ ބޭފުޅުންނަށް މިދެންނެވި ޓައިމް ފްރޭމްގެ ތެރޭގަ، އަޅުގަނޑުގެ ނިޔަތަކީ މަދުވެގެން އެއް ފުރުޞަތު އެރުވުމޭ. އެހެންވީމަ، މާގިނަ ފޮލޯއަޕްސްތަކެއް ހުރިއްޔާ ނޫނީ އަޅުގަނޑު ދޭ ޖަވާބުގަ އުނިކަމެއް ހުއްޓަސް ކެއްކޮށްލައްވާތި. އެ އަޅުގަނޑަށް އަބަދުވެސް ފޯނުން ގުޅުއްވޭނެ ތިބޭފުޅުންނަށް. އެހެންވީމަ ނިންމާލައްވާފަވެސް ހަމަ އަޅުގަނޑަށް އިންޓަރެކްޓް ކުރައްވާ ތިބޭފުޅުން ބޭނުންވާ މައުލޫމާތު ފުރިހަމަކޮށްލައްވާ، މުއްސަނދި ކޮށްލައްވާ، އެކަހަލަ ސްޕިރިޓެއްގަ ގެންގޮސް ދެއްވައިފިއްޔާ އަޅުގަނޑުމެން މި ކާމިޔާބު ކުރަން ލިބޭ އިތުރު ހިތްވަރަކަށް ވާނެ. ދެން މިހާރުވެސް ތިބޭފުޅުން އަޅުގަނޑާ ފޯނުން ނުވަތަ މެސެޖުން އެބަ ކޮމިއުނިކޭޓް ކުރައްވާ ވަރަށް ގިނަ މީޑިއާތައް. އަޅުގަނޑު ހޭލާ ހުރި ވަގުތެއް ވެއްޖިއްޔާމު ތިބޭފުޅުންނަށް އެންމެ އަވަހަކަށް ޖަވާބު އެރުވޭ ދަނޑިވަޅެއް ވީމަ އެބަ ޖަވާބުދާރީ ވަން. އޭގެ އިތުރުން އަޅުގަނޑު މި ޤަޞްދު ކުރަނީ މިއަދު އިތުރު ދެ ކަމެއް. އެއީ ތިބޭފުޅުންގެ ފައިދާއަށް އަދި އަޅުގަނޑުމެންގެ މަސައްކަތް، ދެފަރާތް ގުޅިގެން ކުރާ މަސައްކަތް ރައްޔިތުންނާ ހަމަޔަށް ތިލަކޮށްލަން ވެސް އިތުރު ހިތްވަރަކަށް ވާނެ ކަމަށް ބަލާފަ، އިންސްޓަގްރާމާ ޓިކްޓޮކާ އެ ދެ ސޯޝަލް ޕްލެޓްފޯމްގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މިވަގުތުން ފެށިގެން މަސައްކަތްތަކެއް މި ފަށަނީ. އެއީ އަޅުގަނޑުގެ ރަސްމީ އިންސްޓަގްރާމާ ރަސްމީ ޓިކްޓޮކް ހޭންޑްލް ކަމަށް ވިދާޅުވިޔަސް މައްސަލައެއް ނެތް. އެއަށް އަޅުގަނޑުމެން މި ބައްދަލުވުމުގެ ތެރެއިން މި ކުރެވޭ މުއާމަލާތް ވެސް ތިބޭފުޅުންނަށް ހަވާލާ ދީފަ އަޅުގަނޑު ލާނަން. އޭގެ އިތުރުން ވެސް ކުރިއަށް އޮތްތާގަ މައުލޫމާތު ހިއްސާ ކުރަން ބޭނުންވީމަ ސަރުކާރުގެ ވަކި ޕްރޮޖެކްޓްތައް ވިޔަސް ނުވަތަ ވުޒާރާތުގެ މަސައްކަތް ވިޔަސް އަޅުގަނޑު އެއަށް ލަމުން ގެންދާނަން. އެހެންވީމަ، hopefully it will be helpful. ހުރިހާ ބޭފުޅުންނަށް ފައިދާ ހުރި ކަމަކަށް ވާނެ. އަޅުގަނޑު އެއަށް މި ކިޔަނީ، މިހާރު މިތިބީ ބަދަލުވެފަ. ދަ ފީޑް. އިނގޭތަ؟ ސޯ، ދަ ފީޑް އިންސްޓަގްރާމާ ޓިކްޓޮކާ ދެ މީޑިއަމުން ވެސް އިރާދަކުރެއްވި މިހާރުން ފެށިގެން ފެނިވަޑައިގަންނަވާނެ. އެހެން ފޮލޯ ކުރައްވަން ބޭނުންފުޅުވާ ހުރިހާ ބޭފުޅުން ފޮލޯ ކޮށްލައްވައިގެން ކުރިއަށް ވަޑައިގަތީމަ، ގާތް ގުޅުމެއް އުފެދޭނެ އިރާދަކުރެއްވިޔާ. ދެން މުހިއްމު މައުލޫމާތެއް މިއަދު ދަންނަވަން އޮތީ، އިސްވެ ދަންނަވަން އޮތީ، ބައެއް ބޭފުޅުންނަށް މިހާރު އެނގިވަޑައިގެންފަ ކަންނޭނގެ އޮންނާނެ މިއަދު ހެނދުނު ދެ ޤައުމުގެ ސަރުކާރުން އެއްވަގުތެއްގަ އެ އޮންނަ އުސޫލުގެ ތެރެއިން ހާމަކޮށްފި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޝްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ޑިސާނާޔަކަގެ ދަޢުވަތަކަށް ޝްރީލަންކާޔަށް ފުރަމާނަ ދަތުރުފުޅެއް، ސްޓޭޓް ވިޒިޓެއް ކުރައްވަން ހަމަޖެހިފައިވާ ކަމަށް. ފުރާވަޑައިގަންނަވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން. ފުރާވަޑައިގަންނަވާނީ 3 މޭގަ. ދަތުރުފުޅު ނިންމާލުމަށްފަހު އެނބުރި ވަޑައިގަންނަވާނީ 6 މޭގަ. މި ދަތުރުފުޅު ތެރޭގަ ސްރީލަންކާއަކީ އަޅުގަނޑުމެންގެ އެންމެ ގާތް އެކުވެރި އެއްގައުމަށް ވެފަ، އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާއަށް ވީތީ، މި ގައުމު މި އާއްމު އުސޫލުން ހަމަ ފުރަމާނަ ދަތުރުފުޅުތަކުގަ މި ހިމެނޭ ބައިތައް ހިމެނޭނެ. އޭގެ މާނަޔަކީ ދެ ގައުމުގެ ރައީސުން ބައްދަލު ކުރައްވާނެ، ރަސްމީ ވާހަކަތަކެއް އަންނާނެ، ސްރީލަންކާ ސަރުކާރުގެ އެންމެ ކުރިއަށް ތިއްބެވި، އަޅުގަނޑުމެން ދެފަރާތުގެ މަސައްކަތާ ގުޅުންހުރި ވަޒީރުންގެ ތެރެއިން ބައެއް ބޭފުޅުންނާ ބައްދަލު ކުރައްވާނެ، ބޮޑުވަޒީރާ ބައްދަލު ކުރައްވާނެ. އޭގެ އިތުރުން ދިވެހި ރައްޔިތުންނާ ރައީސް އިރާދަކުރެއްވިޔާ ބައްދަލު ކުރައްވާނެ. އަދި މިހާރު އެނގިވަޑައިގަންނަވާނެ ސިލްސިލާ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަން ދެއްވައިގެން އިސް ނަންގަވައިގެން ގެންދަވާ ކަމެއް. މިހެން ވަޑައިގަންނަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ވަރަށް ގިނަ ދަތުރުފުޅުތަކުގަ އެބަ ބިޒްނަސް ފޯރަމެއް ނުވަތަ އިންވެސްޓްމަންޓް ފޯރަމެއް ބާއްވާ. އެހެން އެ ކަހަލަ މި އިވެންޓެއްވެސް ކޮޅުނބުގަ އޮންނާނެ މި ދަތުރުފުޅުގެ ތެރޭގަ. އޭގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ވިޔަފާރިވެރިންނާ ސްރީލަންކާގެ ވިޔަފާރިވެރިންނާ ގުޅުވާދިނުމުގެ މަސައްކަތްތަކެއް ހިނގާ، މިވަގުތު ހުރި މަޝްރޫޢުތަކާ، ޕްރޮޖެކްޓްތަކާ، އިންވެސްޓް ކުރަން ހުރި ފުރުސަތުތަކާ ވިދާޅުވެ ދެއްވާނެ ސަރުކާރު ކަމާ ބެހޭ ބޭފުޅުން. އެހެންވީމަ، ދެން މަދުވެގެން ހަތް އެއްބަސްވުން މިހާރު ހަމަޖެހިފައި އޮތްގޮތުން ވެއްޖިއްޔާ، ދެ ގައުމު ދޭތެރޭގަ ސޮއިކުރެވޭނެ އެކި ދާއިރާތަކުން، މުހިއްމު ދާއިރާތަކުން. އަދި އިރާދަކުރެއްވިޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ދެ ގައުމުގެ ގުޅުން މިހާރުވެސް މިއޮތީ ވަރަށް ޚާއްޞަ ބަދަހި ހިސާބެއްގަ. އެ ގުޅުން އިތުރަށް ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރިއަށް މި ފެށޭ ހަފްތާގެ ތެރޭގަ ފުރަމާނަ ދަތުރުފުޅެއް ކުރައްވާ ވާހަކަ ތިބޭފުޅުން މެދުވެރިކޮށް ރައްޔިތުންނަށް ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވީ. އެހިސާބުން އަޅުގަނޑު ފަށާނަން، ބިސްމީގެ ބަރަކާތުން. އަޅުގަނޑު މީތި ރެންޑަމްކޮށް ގެންދަން ބޭނުންވާތީ ހަމަ އަތްޕުޅު ނަންގަވާލެއްވީމަ އަޅުގަނޑު ފުރުސަތެއް އަރުވާނަން. މިއަކު މާބޮޑު ތަރުތީބެއް ނުގެންގުޅޭނެ. އާދެ، ޝުކުރިއްޔާ. މި ވަފާ ދެއްތޯ؟ ވަފާގެ ވެސް އެބަ ދެ ސުވާލެއް އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ، އަނެއް، އަޅުމެންނަށް ވޭތުވެދިޔަ ހަމައެކަނި މި ސަރުކާރެއް ނޫން، ކުރީގެ ސަރުކާރުތަކަށް ބަލާއިރުވެސް ރައްޔިތުންގެ އޮންނަ ކަންބޮޑުވުމެއް މި ސަރުކާރުގެ އެކި އިދާރާތައް މި ދޭތެރޭގަ މި އޮންނަން ޖެހޭ ގުޅުން އެކަށީގެންވާ ގޮތުގަ ނެތުމުގެ ސަބަބުން ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ނުވަތަ ހުރަސްތަކެއް އެބަ ކުރިމަތިވެގެންދޭ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީނަމަ، އާއްމުކޮށް ނޫސްތަކުގެ ފަލަ ސުރުޚީތަކަށް އަރާނީ މީގެ ތެރެއިން ސިއްހީ ދާއިރާއިން ވެސް އާސަންދަޔާ ގުޅުން ހުރި ޚަބަރުތައް ވަރަށް ގިނަ. އެއީ ސިއްހީ ކަމަކީ ވަރަށް ނާޒުކު ދާއިރާއަކަށް ވެފަ، ގިނަ ބަޔަކު އެ ހިދުމަތަށް ބަރޯސާވާ ކަމަކަށް ވާތީ. އެހެން ނަމަވެސް މިފަދަ ވަރަށް ގިނަ ދާއިރާތައް އެބަހުރި ސަރުކާރުގެ އެއް އިދާރާއިން އަނެއް އިދާރާއަށް ގުޅިގެން ރައްޔިތުންނަށް ހިދުމަތް ދެވޭ. އެހެން ނަމަވެސް އެކަށީގެންވާ ގުޅުމެއް އަޅުމެންނާ މިހެން ދޭތެރޭގަ ދެކެވޭ ވާހަކަތަކުގަ ބައެއް އިދާރާތަކުން އެބަ ފާހަގަކުރައްވާ ނޯންނަ ކަމަށް. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ގުޅުންތައް ވަރުގަދަކުރުމަށްޓަކާ މި ސަރުކާރުގަ ކުރަމުންދަނީ ކޮން މަސައްކަތްތަކެއްތޯ ރައްޔިތުންނަށް ހިދުމަތް ރަނގަޅު ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ؟ އަނެއް ސުވާލަކީ، އަތޮޅުތަކުގެ ރަށްރަށުގެ ކަރަންޓުގެ ޚިދުމަތް އަދިވެސް އެންމެ އެކަށީގެންވާ ގޮތުގައި ނޫން ބައެއް ސަރަހައްދުތަކުގަ އޮތީކީ. ޚާއްޞަކޮށް އަޅުމެންނަށް ފެނިގެން އެބަދޭ މި އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ ކަރަންޓު ކެނޑުމުގެ މައްސަލަ މިހާރުވެސް އެބަ ހިނގަމުންދޭ. އަދި މިހާރަށް ބަލާއިރު ކަރަންޓަކީ މީ ވަރަށް މުހިއްމު ޚިދުމަތެއް އަޅުމެންގެ މުޅި ދިރިއުޅުމާ ގުޅިފަ މި ވަނީ. އެހެންކަމަށް ވުމާއެކު އަތޮޅުތަކުގެ ރަށްރަށުގެ ޚާއްޞަކޮށް އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ ކަރަންޓުގެ ޚިދުމަތް އެންމެ އެކަށީގެންވާ ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ މި ސަރުކާރުން ކުރަމުން ކޮން ކަމެއްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ކުރެއްވި ސުވާލުގެ ޖަވާބު ކުރުކޮށް ފޮނިކޮށް ދަންނަވަންޏާ މޯލްޑިވްސް 2.0. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވީއްސުރެ އެންމެ އިސްކަމެއް ދެއްވި އެއްކަމަކީ އެނގިވަޑައިގަންނަވާނެ ޑިޖިޓަލައިޒޭޝަންއާ، އަޅުގަނޑުމެންގެ ސަރުކާރުގެ އެތެރޭގަ ހަމަ މި އޮންނަ ވިއުގަ އިތުރަށް ވަރުގަދަ ކުރެއްވުން. އޭގެ ތެރެއިން ތި ވިދާޅުވި ބައިވެސް އެބަ އާދޭ. އެއީ ދޭދޭ ވުޒާރާ ނުވަތަ ދޭދޭ އިދާރާގެ ދޭތެރޭގަ ކުރެވޭ މުއާމަލާތްތައް މި ޒަމާނީ ފެންވަރަށް އޭއައި ޓޫލްސް ވެސް ބޭނުން ކުރެވިގެން، ކުރިއަށްވުރެން އެފިޝަންޓްކޮށް، ލޭޔަރސްތައް މަދު ގޮތަކަށް ގެންދިއުން. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބި ބަޔަކު މަސައްކަތް ކުރާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ ކަންކަން އެފިޝަންޓް ކުރުމަށްޓަކާ އަވަހަށް މިސާލަކަށް ޖަވާބުދާރީވުން. ދެންމެ ތި ވިދާޅުވި އާސަންދައިގެ ވާހަކަ. މިސާލަކަށް އާސަންދައިގެ ޚިދުމަތް ހޯއްދަވާ ބޭފުޅުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އެންސްޕާގެ ޚިދުމަތް ވެސް ހޯއްދަވާނެ ނޫންތޯ؟ އެއީ ދެ އިދާރާތައް. ދެން އަނެއްކާ އެ ބޭފުޅަކު އެއީ ރާއްޖޭގަ، މި ރާއްޖޭގެ ކްލިނިކެއް ނުވަތަ ހޮސްޕިޓަލަކަށް ވަޑައިގެން ހޯއްދަވާ ޚިދުމަތެއް ކަމަށް ވަންޏާމުން، ޑޮކްޓަރު ދެއްވާ ލަފަޔާ އެއާ ގުޅިގެން ހުންނަ ބޭހާ މި ވަރަށް ގިނަ އިދާރާތަކަކާ ވަރަށް ގިނަ ވުޒާރާތަކެއްގެ ބައިވެރިވުން ލިބިގެން ދެވޭ ޚިދުމަތެއް. މީ ޚާއްޞަ ދާއިރާއެއްކަންނޭނގެ ވަރަށް އަވަހަށް ޚިދުމަތް ދޭންޖެހޭ. އެއީ ކީއްވެ؟ އެއީ ޕޭޝަންޓެއް ބަލި ހާލަތެއްގަ ހުންނަވާ ބޭފުޅެއްގެ ވާހަކަ މި ދެއްކެނީ. އެހެންވީމަ ވީހާވެސް އަވަސްކޮށް މިސާލަކަށް ބޭރަށް ފުރާވަޑައިގަންނަވަން ޖެހޭ ކަމުގަ ވިޔަސް އެ ކަންތައްތައް ހަމަޖެހިގެން ދިޔުން އެއީ މުހިއްމު ކަމެއް. އަދި ބޭރުގަ އެމްޕެނަލް ކުރެވިފަ އޮންނަ ހޮސްޕިޓަލުގަ އެޑްމިޓްވެގެން މިސާލަކަށް ޚިދްމަތް ހޯއްދަވާ ބޭފުޅަކު ޑިސްޗާޖް ވާއިރު ވެސް ލިޔެކިޔުންތަކެއް ހިނގާނޫންތޯ ރާއްޖެއާ އެ ހޮސްޕިޓަލާ ދެމެދުގަސް. އެވެސް އަވަސްކޮށް ނިންމާލީމަ ދެއްތޯ ޕޭޝަންޓަށް އޭގެން ތަކުލީފެއް ނުލިބި ނުކުމެވަޑައިގަންނަވޭނެ. އެހެމަ މޯލްޑިވްސް 2.0 ސީދާ ރައީސް އޮފީހުގަ ގެ އިސްނެންގެވުމުން ރައީސަށް އަޅުގަނޑުމެން އެއްވެސް މީހަކު މެދުވެރި ނުކޮށް ރައީސަށް ޖަވާބުދާރީ ވާގޮތަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި ވިއުގަ ވަރުގަދަ ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލުގަ ތި ވިދާޅުވި ކަރަންޓުގެ ވާހަކަ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ރާއްޖޭގަ މި ކުރިން މި ސިޓީތަކާ އަދި ރަށްތައް ހިމެނޭ ގޮތަށް ކަރަންޓު ދެމުން މި އައީ މި ދައުލަތުގެ ދެ އެސްއޯއީއެއްގެ ތެރެއިން. ސްޓެލްކޯ، ފެނަކަ ދެއްތޯ؟ ދެން ޖުމްލަ ގޮތެއްގަ ގިނަ ކުންފުނިތައް މި އަޅުގަނޑުމެންނަށް ވާރުތަވީ މާލީ ގޮތުން ހާލަތު އެހާ ރަނގަޅުކޮށް އޮއްވަކާ ނޫން. އޭގެ ތެރެއިން ވެސް ވަރަށް ބޮޑެތި އަދަދުގެ ދަރަނި ހުރި އިދާރާއެއް ނުވަތަ މި އެސްއޯއީއެއް ފެނަކައަކީ. އެހެންވީމަ ވަރަށް ގިނަ ވިސްނުންތަކެއް ވިސްނާ، ވަރަށް ގިނަ ގޮތްގޮތަށް ރީސްޓްރަކްޗަރކޮށް އަދި ހިންގުމަށް ބަދަލުތަކެއް ގެނެސް، މަޑުމަޑުން އިރާދަކުރެއްވިޔާ ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން އަންނަ އެސްއޯއީއެއް ފެނަކައަކީ. އެކަމަކު އެފިޝަންސީއަށް ބައްލަވައިފިޔާ ރަށެއްގެ ޚިދްމަތް ދެއްވުމުގަ މި ސްޓެލްކޯ އިން ޚިދްމަތް ތަންކޮޅެއް އަވަސްކޮށް ނުވަތަ ރަނގަޅަށް ދެވޭނެ ނުވަތަ އެ ބޭނުންވާ ވަސީލަތްތައް ފުރިހަމަ ކުރެވޭނެ ކަމަށް ވަންޏާމު، މި ފަހުން އެނގިވަޑައިގަންނަވާނެ ހުސްވި ހަފްތާގެ ތެރޭގަ އަޅުގަނޑު ހަނދާންވަނީ ތިން ރަށެކޭ، ތިން ރަށެއް އަޅުގަނޑުމެން ފެނަކައިގެ ލިސްޓުން ނަގާ ސްޓެލްކޯގެ ލިސްޓަށް މިލީ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކެއް ވެސް އެބަ ހިނގާ. ޖުމްލަ ގޮތެއްގަ މި ބަރޯސާ ވަނީ މިހާރު އޮތް ޖުމްލަ އޮނިގަނޑު ރާއްޖެއަށް ބައްލަވައިފިއްޔާމުން އަޅުގަނޑުމެން ޑީސަލް ޖެނެރޭޓަރު ދެއްތޯ މި ބޭނުން ކުރަނީ ރަށްރަށުގަ. އެހެންވީމަ ޖެންސެޓާ ގުޅުންހުރި އެކި އާލާތްތައް އަބަދުވެސް މިޖެހެނީ ހޯދަން. އާބާދީ އިތުރުވެ، ރަށެއްގަ ކަރަންޓު ބޭނުންކުރާ އަދަދު އިތުރުވާ މިންވަރަކުން އަޅުގަނޑުމެންނަށް އެބަޖެހޭ ޖެންސެޓްގެ ކެޕޭސިޓީ އިތުރުކުރަން ނުވަތަ އެއަށްވުރެން ބޮޑު ޖެނެރޭޓަރެއް ގެންނަން. އެ ހަމަ ގަނެގެން ޚަރަދުކޮށްގެން ގެންނަ އެއްޗެއް. މީގެ ތެރެއަށް އަޅުގަނޑު ލާން ބޭނުން މުހިއްމު ތަޞައްވުރަކާ މުހިއްމު މަސައްކަތެއް. އެއީ މިހާރު ކުރިއަށްދާއިރު ދުނިޔޭގަ ހަމަ އާދަކާދަވެސް ހުރިގޮތުން އަޅުގަނޑުމެން މުސްތަޤްބަލަށް ވިސްނަންޏާ އިއާދަކުރަނިވި ހަކަތަ އިތުރުކުރަން އެބަ ޖެހޭ. އެކަމަށް ރައީސް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން އެނގިވަޑައިގަންނަވާނެ މީގެ ދެ އަހަރެއްހާ ދުވަސް ކުރިން އޮންނާނެ އެނައުންސް ކުރައްވާފަ ސަރުކާރުގެ ތަޞައްވުރެއް އެބައޮތޭ، އަޅުގަނޑުމެން ކަރަންޓު ޖެނެރޭޓް ކުރުން ހާއްސަކޮށް ކުރަން މި ބޭނުންކުރާ، މި ކަރަންޓު ޖެނެރޭޓް ކުރުމުގަ ސަރުކާރުގެ ތަޞައްވުރަކީ ތިންބައިކުޅަ އެއްބަޔަކީ، އެންމެ ކުޑަވެގެން ތިންބައިކުޅަ އެއްބަޔަކީ ސޯލާ ނުވަތަ މި ސޯލާ ޕްލަސް ބެޓްރީ ނުވަތަ ކޮންމެވެސް ބާވަތެއްގެ އިއާދަކުރަނިވި ހަކަތައަކަށް ހެދުން. އެ މަސައްކަތަށްޓަކާ މިހާރުވެސް ބައެއް ޕްރޮޖެކްޓްތައް އެވޯޑް ކުރެވިގެން ފެށިގެން ވެސް އެބައުޅޭ. އަދި އޭގެ އިތުރުން ޕައިޕްލައިންގަސް ބައެއް ޕްރޮޖެކްޓްތައް އެބަހުރި. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އެ އިތުރުވަމުން ދާ ވަރަކަށް އަޅުގަނޑުމެން ފޮސިލް ފިއުލްއަށް ޑިޕެންޑްވާ މިންވަރު ކުޑަވާނެތާ. އެހެންވީމަ ރަށްރަށުގަ އަޅުގަނޑުމެން ޖެންސެޓްތަކަށް މިހާރު މި ހަމަ އަންނަ ބުރަ އިތުރުވަމުން މި ދާ ދިޔުން ވެސް ތަންކޮޅެއް ކުޑަވާނެ ނޫންތޯއޭ. އެހެންވީމަ ދެކޮޅަކުން މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ހައްލެއް ހޯދަމުން މިދަނީ. ޝުކުރިއްޔާ. އެހެން ބޭފުޅެއްގެ ސުވާލު. އާދެ، އަމަން. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ފުރުސަތަށް. މި އޮކްޓޯބަރު 10، 2023ގަ އޭރުގެ އިންތިހާބީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ފިރުޒުލް ވިދާޅުވެފަ އެބަވޭ، މި ސަރުކާރުގެ ސިޔާސީ މަގާމްތަކުގެ އަދަދު 700އަށްވުރެ އިތުރު ނުވާނެ ކަމަށް އިނގޭތޯ. ދެން އެ ދުވަހު ވިދާޅުވި ވަރަށް ސާފުކޮށް، މި އަޅުގަނޑު ދެން ކޯޓަށް ދަންނަވާކަށް ނަހަދާނަން. ނަމަވެސް ރައީސް އޮފީހާ، ރައީސް އޮފީހުގެ އިދާރީ މުވައްޒަފުންނާ މުލިއާގެއާ މިގޮތަށް ހުރިހާ ތަނެއް ހިމެނޭ ގޮތަށް، ހުރިހާ ވުޒާރާތަކެއް ހިމެނޭ ގޮތަށް ސިޔާސީ މުވައްޒަފުންގެ އަދަދަކީ 700 ކަމަށް އޭރުގެ އިންތިހާބީ ރައީސް ކަނޑައަޅުއްވާފައިވާ ކަމަށް. ދެން މި އިޝޫއަކީ އެޓް ދަ ކޯ ދިވެހިންގެ ވަރަށް ކަންބޮޑުވުން ހުރި އިޝޫ އިނގޭތޯ. މި އަޅުގަނޑު ސުވާލު ޖެހުމުގެ ކުރިން މިކަން ހައިލައިޓް ކޮށްލަދޭން ބޭނުންވަނީ، މި ކުރީ ސަރުކާރަށް އޭގެ ކުރީ ސަރުކާރަށް ވެސް އިންތިހާއަށް ފާޑުކިޔުމާ ރުޅިވެރިކަން އަމާޒުވި. އަޅުގަނޑުމެން ޝެއާ ކުރާ ކަންސާނެއް ކަމަށް ވިދާޅުވި ސުވާލު. ހަމަ އެ ފާޑުކިޔުން އަމާޒުވި، އެ ރުޅިވެރިކަން ވެސް އަމާޒުވެފަ އަދި ދިވެހިން ވަރަށް ޕެޝަނެޓްލީ އެކަމާ ދެކޮޅަށް އަޅުގަނޑަށް ދިމާވާ ކޮންމެން ވެސް ވަރަށް ޕެޝަނެޓްލީ އެކަމާ ދެކޮޅު އިޝޫއެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން ސަރުކާރުން ދެބުރެއްގެ މަތިން މުވައްޒަފުން މަދުކުރަން، ސިޔާސީ މަގާމުތައް މަދުކުރަން މިގޮތަށް މަސައްކަތްތަކެއް ކުރައްވާ. އެކަމަށް އަޅުގަނޑުމެންނަށް އަންނަ މަހުގެ 18އަށް އެބަވޭ މި ސަރުކާރަށް 2 އަހަރާ 6 މަސް. އިނގޭތޯ؟ މިއަދާ ހަމަޔަކަށް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކިތައް ސިޔާސީ މުވައްޒަފުން ކަމެއް އޭރު ތިބީކީއެއް މިހާރު ތިބީކީ އަޅުގަނޑުމެންނަކަށް ނެތް ސަރުކާރު އެކައުންޓަބަލް ކުރެވޭނެ ގޮތެއް، މީތި ކޯރިލޭޓް ކުރެވޭނެ ގޮތެއް، މި މައުލޫމާތު ލިބޭނެ ގޮތެއް. ވަރަށް މަސައްކަތް ކޮށްފިން، އިންޑިވިޖުއަލް އާރްޓީއައިސް ހުށަހަޅައިގެން މަސައްކަތް ކޮށްފިން. ދެން އައިކޮމްގެ ހިޔަރިންތައް ބައްލަވާލެއްވީމަ، ކޮންމެ މީހަކަށް ވެސް ފެންނާނެ އިނގޭތޯ. މި އެފަޓް އަޅުގަނޑުމެން ނޫސްވެރިން އެކަންޏެއް ނޫން، އިންޑިވިޖުއަލްސް އެބަ އުޅޭ އެ މަސައްކަތުގަ އިނގޭތޯ. ސުވާލު. މި އަޅުގަނޑު ސުވާލަކީ، މި ކީއްވެގެންތޯ އަސްލު މި އަދަދު ހާމަނުކޮށްގެން މި އުޅެނީ؟ މި ކޮންމެސް އެއްތަނެއްގަ އޮންނަން ވާނެ ނޫންތޯއޭ މި އަދަދު؟ ސިޔާސީ މުވައްޒަފުންގެ އަދަދު އެނގެން ވާނެ ނޫންތޯ؟ އަޅުމެންނަށް މި ރައީސަށް ލިބިވަޑައިގަންނަވާ ހާއްސަ ބާރެއްގެ ދަށުން ދޭ މަގާމުތަކެއް. އެހެންމަ މި ކިހާ މުވައްޒަފުން އެބަ ތިބިތޯ؟ އަދި މި އަދަދު ހާމަ ނުކޮށްގެން މި އުޅެނީ މިހާރު ކީއްވެގެން ކަމެއް؟ އަޅުގަނޑު ހަމަ މި ސުވާލުގެ ޖަވާބު އެރުވުމުގަ އަޅުގަނޑު އާއްމުކޮށް ގެންގުޅޭނެ އެއް އުސޫލު ދަންނަވާލާނަން. ބައެއް ބޭފުޅުން، ހުރިހާ ބޭފުޅުންނެއް ނޫން، ނިޔަތް ހަމަ ވަރަށް ހެޔޮ ނިޔަތެއް. އެކަމު ސެހެރީގަ ވަރަށް ގިނަ އިންފަރެންސަސް ތި ނަންގަވަނީ. ދެން އަޅުގަނޑު ޖެހޭނީ ސެހެރީގަ ވިދާޅުވި ކޮންމެ އެއްޗަކަށް ވެސް އޭގެ ތެރޭގަ އަޅުގަނޑުގެ ރައުޔު ހުރިގޮތް ދަންނަވަންނު. އެހެން އަސްލު އަމަނާ އަޅުގަނޑު ޖަވާބު އަރުވާނަން. އެކަމަ ޖަވާބު އެރުވުން ކުރިން ދެންމެ ސެހެރީގަ ވިދާޅުވި ވަރަށް ގިނަ ވާހަކަތަކުގަ ވެސް އެބަހުރި އަޅުގަނޑުގެ މި ރައުޔު ތަފާތު. މިސާލަކަށް 700 ވަޒީފާއަކީ ރިޔާސީ ވައުދެއް ނޫނޭ. އެއީ ރިޔާސީ ވައުދެއް ނޫން. އެކަމަކު އިންތިޤާލީ މަރުހަލާއެއް ގަ ހިފި އަމާޒެކޭ އެއީ. ކްލެރިފައި ކުރަން ޖެހޭނު. އެހެން ނޫނީ ބައެއް ފަހަރަށް ވާގޮތް އިނގޭތަ؟ ބައެއް ފަހަރަށް ވާގޮތަކީ ވިދާޅުވެފަ އެއްކަ އަޅުގަނޑު އަރުވާ ޖަވާބު އެއްކަލަ ވިދާޅުވި މުޅި ދިގު ސެހެރީގަ ވިދާޅުވި ހުރިހާ ބަސްތަކެއް މި އަތުރާލެއްވީމަ ފަހަރުގަ އުޅެނީ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑު ކްލިއާ ކޮށްދޭން ބޭނުންވާ ކަމެއް. ދޭ، އެނގިވަޑައިގަންނަވާނެ މިހާރު މި ފަހުން މި ވޭތުވެދިޔަ ދެ ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ މި ނިމިގެން މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބަށް ފަހު، އަޅުމެންނަށް މި ފެނިގެން މިދަނީ މުޅި ސަރުކާރުގެ އޮނިގަނޑަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާތޯ. އެއީ އޮންގޯއިން މަސައްކަތެއް. އެ ބަދަލުގެ ތެރެއިން ވަޒީރުންގެ މަޖިލީހަށް ބަދަލެއް އައީ، ވުޒާރާތަކަށް ވެސް ބަދަލު އައީ، އޭގެ އަދަދަށް އެކަންޏެއް ނޫން، މެންޑޭޓަށް ވެސް ބަދަލު އައީ. ދެއްތޯ؟ އޭގެ އިތުރުން ސަރުކާރުގެ ބައެއް ވުޒާރާތައް މިދެންނެވިހެން އުވިގެން ގޮސް ނުވަތަ އެ ވުޒާރާތަކުގަ ތިއްބެވި މުވައްޒަފުން އެއްތަނުން އަނެއްތަނަށް ބަދަލު ކުރައްވާ، އަދި ވަރަށް ސާފުކޮށް ތި ސުވާލަށް ހުސްވި ހަފްތާގެ ތެރޭގަ ރައީސް ޖަވާބު ދެއްވި. އެ ރައީސް ވިދާޅުވި ވަރަށް ސާފުކޮށް، މި ހަފްތާގެ ޕްރެސްއެއް ނޫން، އެ ކުރީ ހަފްތާ ޕްރެސް އަޅުގަނޑު އަޑުއަހަން އިނީ. އެމަނިކުފާނު ވިދާޅުވި މިހާރު މި ކުރެވެމުންދާ މަސައްކަތުގެ ނަތީޖާއެއްގެ ގޮތުގަ ފެނިވަޑައިގަންނަވާނީ ސިޔާސީ މަގާމްތަކުގެ ރިވިއުއެކޭ. ރިވިއުއަކީ އަޅުގަނޑުމެން މިދިޔަ އަހަރުވެސް ކުރި ކަމެއް، މިއަހަރުވެސް މިހާރު ކުރަމުންދާ ކަމެއް. އޭގެ މާނަޔަކީ ކޮންމެ އިދާރާއެއްގަ ތިއްބަވާ ސިޔާސީ މުވައްޒަފުންގެ، އިދާރާ ވިޔަސް ވުޒާރާ ވިޔަސް، ސިޔާސީ މުވައްޒަފުންގެ ޕަރފޯމަންސް އަޅުގަނޑުމެން އިވެލުއޭޓް ކޮށްފަ، އެ މުވައްޒަފުންނަކީ އެ މަގާމުގަ އެތާގަ ތިބުން ރަނގަޅު ބައެއްތޯ، އޭގެ މާނަޔަކީ އޭގެން do they move the needle، އެތަނަށް އިތުރު ކުރިއެރުމެއް ލިބޭތޯ، ނުވަތަ އެބޭފުޅުން މިތަނުން އެހެން ތަނަކަށް ބަދަލު ކުރުން އެއީ އެންމެ މުނާސިބު ރަނގަޅު ގޮތްތޯ ރީއިވެލުއޭޓް ކުރަނީ. އެބޭފުޅުން މި ތިއްބެވީ އެބޭފުޅުންގެ އެކްސްޕަޓީޒާ، އެބޭފުޅުންގެ ތައުލީމާ، އެބޭފުޅުން ތަޖުރިބާ ބަލާއިރު، އެބޭފުޅުން ބޭނުން އެންމެ ރަނގަޅަށް ހިފޭނެ ތާގަތޯ، ނުވަތަ އެބޭފުޅުން ތިއްބާ އިތުރު ބޭނުމެއް ނުހިފޭ ކަމުގަ ވަންޏާ، ނުވަތަ ވަޒީފާ ފަރުވާ ކުޑަ ކުރުން ނޫނީ މި ބާވަތުގެ އިވެލުއޭޝަން ރިލޭޓެޑް ޕަރފޯމަންސް ދަށް ބޭފުޅުން ވެއްޖިއްޔާމު އަޅުގަނޑުމެން ދޫކޮށްލާ. ޖުމްލަ ނަތީޖާއަކަށް ވެގެންދާނެ އަދަދު މަދުވުމޭ. އޭގެ މާނަޔަކީ އެއްކަމަކަށް މިހާރު އޮންގޯއިން މަސައްކަތެއް އެބަދޭ ސިޔާސީ މަގާމު، އެއީ ސަރުކާރުގެ ސިޔާސީ މަގާމުތަކަށް ބަދަލެއް އައުމުގެ، އަދަދު މަދުވުމުގެ. ހަމަ އެއާއެކުގަ އެސްއޯއީތަކަށް އެނގިވަޑައިގަންނަވާނެ އެބައޮތް މިހާރު އަންގަވާފަ ތިބި މަގާމުތަކުގެ އަދަދު ބޮޑުތަނުން މަދުކުރަން، ތިންބައިކުޅަ އެއްބައި އަޅުގަނޑު ހަނދާންވަނީ. އެހެންވީމަ ތިންބައިކުޅަ އެއްބައި މަދުކުރާ ކަމުގަ ވަންޏާ، އަމަން ތި ކުރެއްވި ސުވާލުގަ ވިދާޅުވި ސިޔާސީ މަގާމުތައް މަދުވެގެން ވެސް ދާނެ، ހަމަ އެއާއެކުގަ އެސްއޯއީތަކުގެ މަގާމުވެސް މަދުވެގެން ދާނެ. އެހިސާބުން ކަންނޭނގެ އަޅުގަނޑުމެން އަދަދުގެ ވާހަކަ ދައްކަން ވާނީ. އެއީ އަޅުގަނޑު މިހާރު ތިބޭފުޅުންނަށް މިސާލަކަށް އަޅުގަނޑަށް އިނގޭ ނަމަވެސް، އަދަދެއް ދަންނަވައިފިއްޔާ ތިބޭފުޅުން ރިޕޯޓް ކުރައްވާއިރު މާދަން އެ އަދަދު އެއަށްވުރެ މަދުވެފަ އިނދެދާނެ. އޭގެ މާނަޔަކީ، it is now currently as we speak for the past 2 weeks، މި ވޭތުވެދިޔަ ދެ ހަފްތާ ތެރޭގަ މި ދަނީ އަދަދު މަދުވަމުންނޭ، ބަދަލުވަމުންނޭ. އެހެންވީމަ އަޅުގަނޑަށް މި އަޅުގަނޑުވެސް މިކަން ކުރިން ވެސް އުޅުނިން އިނގޭތޯ، ވަރަށް ގިނަ ދުވަހު މިކަން އުޅެފިން. އެހެންވީމަ އޭގެން ދިމާވާނެ ނަތީޖާއަކީ ރައްޔިތުންނަށް އަޅުގަނޑު ބުނި އެއްޗެއް ނުވަތަ އަޅުގަނޑު ދިން މައުލޫމާތަކުން އޮޅުން އަރާ ނުވަތަ ނުރަނގަޅު މައުލޫމާތަކަށް ރިއަލް ޓައިމްގަ ވާކަހަލަ މައުލޫމާތެއް އަޅުގަނޑު ބަލާނަން އެ މައުލޫމާތު ނޭރުވޭތޯ. އެކަމު އިރާދަކުރެއްވިއްޔާ ޕްރޮސެސް ނިމޭއިރު އިނގިވަޑައިގަންނަވާނެ ހުރިހާ ބޭފުޅުންނަށް އެ ހިސާބުން އާރްޓީއައިއަކާ ނުލާވެސް ހަމަޔަގީނުން ވެސް ރައީސްގެ ނިންމެވުމަކީ އޮންނާނެ ވިދާޅުވެސް ވެފަ. އަޑުއައްސަވަމޭ އެބަ، ކަންބޮޑުވާ ކަންތައް އިނގިވަޑައިގަންނަވަމޭ، ކަންބޮޑުވާ ކަންތައްތަކަށް އެޑްރެސް އެބަ ކުރައްވަމޭ، ޖަވާބުދާރީ ވެވަޑައިގަންނަވާނަމޭ. އެހެންވީމަ އެ ހިސާބުން އަޅުގަނޑުމެން އެޓްލީސްޓް ތިބޭފުޅުންނަށް އައި ބަދަލު ދަންނަވާނަން. އެހެން ބޭފުޅުން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ކޮންސާން. މި އަޅުގަނޑު ސޭމީން އިނގޭތޯ ސީއެންއެމް އިން. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ލަންކާ ހޮސްޕިޓަލަކީ އާސަންދަ ލިބެމުން އައި ހޮސްޕިޓަލެއް. ނަމަވެސް މިހާރު ލަންކާ ހޮސްޕިޓަލުން ލިބޭ އާސަންދަ ވަނީ ހުއްޓިފަ. ދެން އަލުން ފެށުމުގެ ވިސްނުމެއް ގެންގުޅުއްވާތޯ ސަރުކާރުން؟ ދެން ދެވަނަ ސުވާލަކީ، ލަންކާގަ ދިރިއުޅޭ ދިވެހިންނަށް ވިސާ ހޯދަން އުފުލަންޖެހޭ ތަކްލީފް ވަރަށް ބޮޑު. ދެން ރާއްޖޭގަ އުޅޭ ލަންކާ މީހުންނަށްވުރެން ބޮޑަށް އެ ތަކްލީފް އެބައޮތް ހަމަ ލަންކާގަ ދިރިއުޅޭ ދިވެހިންނަށް. ކޮބާތޯ މި ދުވަސްވީ މައްސަލައަށް އޮތް ހައްލަކީ؟ އޯކޭ. އަޅުގަނޑުމެން މި ފެށުނީއްސުރެ، އެއީ ވަކި މި ސަރުކާރެއް ނޫން. ރާއްޖޭގަ މިހާރު މި ފެނިވަޑައިގަންނަވާ މި އެމްޕެނަލް ކޮށްގެން ރާއްޖޭން ބޭރުން ދިވެހި ލޮބުވެތި ރައްޔިތުން ސިއްހީ ފަރުވާ ހޯއްދަވާ އާސަންދާގެ ތެރެއިން، އެންސްޕާގެ ތެރެއިން ބަޖެޓުން ޚަރަދު ކުރުމުގެ އާދަކާދަ މި އޮންނަނީ އަބަދުވެސް ރިއަލް ޓައިމްގަ. ހަމަ އަނެއްކާސް ދަންނަވަން ޖެހެނީ އޭރެއްގަ ޑިމާންޑް އޮތްގޮތަށް ބަލާފަ، އެތަނަކުން ދޭ ޚިދުމަތަށް ބަލާފަ އެމްޕެނަލް ކުރުން. މިސާލަކަށް މި ހުސްވި އަހަރުގެ ތެރޭގަ އަޅުގަނޑު ހުރީ އަބޫދާބީގަ ދެއްތޯ، ޔޫއޭއީގެ ސަފީރަކަށް ހުރިއިރު ސަރުކާރުން އެމްޕެނަލް ކޮށްފި އިތުރު އެތަނުގަ އަލަށް ބިސްމީގެ ބަރަކާތުން އެ ތާގަ ހޮސްޕިޓަލެއްގަ އެމްޕެނަލްމަންޓް މިހާރު އޮންނާނެ. އެ ޕްރޮސެސް މިހާރު ކުރިއަށް އެބަދޭ. މާލަހެއްނުވެ އިރާދަކުރެއްވިޔާ އެ ކަމަށް ޚާއްޞަ މި ފަރުވާ ބޭނުންވާ ބޭފުޅުން ޗެނަލް ކުރެވެން ފަށާނެ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް އަޅުގަނޑު ހަނދާން ވަނީ ތައިލެންޑުގަ ވެސް ހަމަ އެކަހަލަ ކަމެއް ހިނގާފި. ޝްރީލަންކާ، އިންޑިއާ އެއީ މި ނިޒާމު މީގެ އެތައް އަހަރެއް ކުރިން ފެށިގެން އައި ހިސާބު ދެއްތޯ؟ ޝްރީލަންކާގެ އެކިއިރުގަ އެމްޕެނަލް ކޮށްފަ ހުރި ހޮސްޕިޓަލްގެ އަދަދު ތަފާތުވާނެ. އަޅުގަނޑު ޝްރީލަންކާގަ ހުރިން މީގެ 9 އަހަރު ކުރިން ސަފީރަކަށް ދެއްތޯ؟ އޭރުގަ ހަނދާނުގަ އެބަހުރި ހަ ހޮސްޕިޓަލް އޭރު އެމްޕެނަލް ކޮށްފަ އޮންނާނެ. ލަންކާ ހޮސްޕިޓަލަކީ އޭރުގަސް ޝްރީލަންކާގެ އެންމެ ފުންނާބު އުސް ވަރުގަދަ އެއް ހޮސްޕިޓަލް. ލަންކާ ހޮސްޕިޓަލް އޭރުގަ އެމްޕެނަލް ކޮށްފަ އިނދޭ. އެކަމް ދަންނަވާފާނަމޭ އޭގެ ބަދަލުގަ އަދި އަންނަ ބޮޑު ތަފާތެއް. އޭރު ޝްރީލަންކާގަ ދިރިއުޅުނޭ 12,000 ދިވެހިން. 12,000. އަޅުގަނޑު މިއައީ މީގެ ދެދުވަސް ކުރިން ސިލޯނަށް ގޮއްސަ. އިނގޭތޯ؟ އެތާގަ ޕްރެސްއާ ބައްދަލުކޮށްފަ މިއައީ. އަޅުގަނޑު ސިލޯނަށް ގޮސް އެތަނުގަ އަޅުގަނޑުމެންގެ ހައި ކޮމިޝަންގެ ބޭފުޅުންނާ މުއާމަލާތް ކޮށްލީމަ މި އިނގުނީ މިހާރު ދިވެހިންގެ އަދަދު 2000އަށް ނާރާ. ތިބޭޅާގެ ދެވަނަ ސުވާލާ ގުޅޭ ވާހަކައެއް މި އަންނަނީ. އެކަމު އެހެން ވީމާ އެމްޕެނަލްމަންޓް ވެސް އަޅުގަނޑުމެން ސަރުކާރުން އަބަދުވެސް ރިވިއު ކުރާނަމޭ، އޭގެ އެންމެ ރަނގަޅު ބޭނުން ހިފެމުން ދޭތޯ، އެ ހޮސްޕިޓަލްގެ ފެންވަރަކީ ކޮބާތޯ، އެ ހޮސްޕިޓަލްގެ އަގުތަކަކީ ކޮބާތޯ، އަދި އެ ހޮސްޕިޓަލުގެ ޚިދްމަތް ހޯދަން ކިހާ ބޭފުޅުން ވަޑައިގަންނަވާތޯ. އެހެންނޫނީ މިސާލަކަށް އަޅުގަނޑުމެން އިނގިވަޑައިގަންނަވާނެ މީގެ މި އެތައް އަހަރެއް ކުރިން އިންޑިއާއަށް ފުރަތަމަ އަޅުގަނޑުމެން ދިވެހިން ބޭސްފަރުވާ އެގޮތަށް ދާން ފެށިއިރު އެންމެ މަޤްބޫލު ތަނަކީ ޓްރިވެންޑްރަމް ދެއްތޯ؟ އަޅުގަނޑުމެން އެންމެންވެސް ތިރުވަނަންތަޕުރަމް ނޫނީ ޓްރިވެންޑްރަމަށް ދިޔަ. މިހާރު ދިވެހިންގެ ތެރޭގަ އެންމެ މަޤްބޫލު، އެންމެ ރަނގަޅަށް ޚިދްމަތްދޭ ހޮސްޕިޓަލްތައް މިސާލަކަށް މިހިރީ ކޮޗިންގަ. އެހެން ކޮޗިންގެ ހޮސްޕިޓަލްތައް ދާނީ ގިނަވަމުންތާ ޓްރިވެންޑްރަމަށް ވުރެ. ހަމަ އެގޮތަށް އެ ބަދަލު އަންނާނެ. އެހެންވެ ވަކި ސްޕެސިފިކްލީ ލަންކާ ހޮސްޕިޓަލް އަނެއް އެމްޕެނަލްމަންޓުގެ ތެރޭގަ އެ އޮތްތޯ ނެތްތޯއާ، އެ ލާނެތޯއާ، އެ ސުވާލުގެ ޖަވާބަކީ ހަމަ މިދެންނެވިހެން އެބޭފުޅުން ރިއަލް ޓައިމްގަ އަބަދުވެސް ރިވިއު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. މި ހޮސްޕިޓަލެއްގެ ހަރަދާ، އެ ހޮސްޕިޓަލްގެ ބޭނުން ކިހާވަރަކަށްތޯ އެމްޕެނަލްކޮށްގެން ހިފެނިއްޔާ، އެތަނުން ދޭ ޚިދުމަތަށްވުރެ މިސާލަކަށް ރަނގަޅު ޚިދުމަތެއް ލިބިދާނެ ދެއްތޯ އިންޑިއާގަ ހުންނަ ހޮސްޕިޓަލަކުން ނޫނީ އެހެން ތަނަކުން. ލިބެންޏާ އެއީ ކޮސްޓް އިފެކްޓިވް ކަމަށް ވަންޏާ ޑޮކްޓަރު ބޮޑަށް ބާރު އަޅުއްވާނެ އެތަނަށް ވަޑައިގަތުންތޯ. އަޅުގަނޑުމެންނަށް މުހިންމުވާނީ އެއްކަލަ ޚިދުމަތް ހޯއްދަވާ ރައްޔިތަކަށް ލިބިވަޑައިގަންނަވާ ފަރުވާ އެންމެ ރަނގަޅު ފެންވަރެއްގަ އެންމެ އަވަހަށް އިރާދަކުރެއްވިޔާ ބޭފުޅާ ޝިފާއެއް ލިބިވަޑައިގަތުންތާ. އެއީ ނޫންތޯ ލޯންގް އެންޑް ޝޯޓް އޮފް އިޓްއަކީ. އެހެންވީމަތާ ބޭރަށް މި ފޮނުވަނީ. އެހެންވެ އެއީ ސުވާލުގެ ޖަވާބަކީ. ދެން އޮތީ ލަންކާގެ ވިސާގެ ވާހަކަ. ޝްރީލަންކާގަ ވިސާގެ ނިޒާމަށް ބަދަލެއް އައީ އިނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް، ޝްރީލަންކާގަ މި ހިނގި ދެއްތޯ ނިރުބަވެރި ހަމަލާއެއް، އީސްޓަ ސަންޑޭ. އެއަށްފަހު ޝްރީލަންކާގެ ވިސާ ރެޖީމަށް އެމީހުން ގައުމު، އެމީހުންގެ އިދާރާތަކުން ބޮޑެތި ބަދަލުތަކެއް ގެނޭ. އޭރު ދިވެހިން މިސާލަކަށް ވިސާ ރިނިއު ކުރަން، ރެސިޑެންސް ވިސާ، އިނގޭތޯ އެކި ކަހަލަ ވިސާ ހުންނާނެ. ރެސިޑެންސް ވިސާ ރިނިއު ކުރަން އޭރުގަ ގެންދަން ޖެހޭ ލިޔެކިޔުމާ، އަދި ހަމަ އެއާއެކުގަ އޭގެ މުއްދަތާ މިހާރު ބަދަލުވެއްޖެ ސިލޯނުގަ. އެއްކަންތައް. އޭރުގަ އަޅުގަނޑުމެންގެ ކިޔަވާ ކުދިން ވަރަށް ގިނަ އަދަދަކަށް ތިބޭނެ ސްކޫލްސްތަކުގަ ވެސް، ކޮލެޖްތަކުގަ ވެސް. އޭރު އެމީހުންނަށް ލިބޭނެ ބެލެނިވެރިންގެ ވިސާ ތަންކޮޅެއް ފަސޭހަ މިހާރަށްވުރެ. އަޅުގަނޑުމެން އޭރު އެއިރެއްގަ އަބަދުވެސް ސަރުކާރުން މުއާމަލާތް ކޮށްގެން ރިކުއަރމަންޓަކީ ކޮބާތޯ ބަލައިގެން ޕުޝްކޮށްގެން އެކަން ކުރަނީ. މިސާލަކަށް އަޅުގަނޑު އޭރު އެތާ ހުރި އިރު ގެނައި ބަދަލެއް އަޅުގަނޑު ދަންނަވާފާނަން. އޭރުގަ މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ކިޔަވާ ކުދިންނަށް މި ލިބެނީ އެއް ޕޭރެންޓެއްގެ ޑިޕެންޑެންޓް ވިސާ. އެކަމު މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހިންނަކީ އަބަދުވެސް އަޅުގަނޑުމެންގެ އަންހެން ދަރިންނަށް ހަމަ ހާއްސަ ބެލުމެއް ބަލާ ވަރަށް ލޯބިން އެ ކުދިން ތަރުބިޔަތު ކުރާ ބައެއް. އެހެންވީމަ، މަންމައިންނަށާ ބައްޕައިންނަށާ ދެބޭފުޅުންނަށް މި މައިންބަފައިންނަށް ވިސާ ލިބޭނެތޯ އަޅުގަނޑުމެން ދަންނަވައިގެން އެބޭފުޅުން އެކަން ކޮށްދެއްވި. އެހެންމަ، މި ނިޒާމަށް މިއާ ބަދަލުގަ މިހާރު ދަތިތަކެއް ދިވެހިންނަށް ދިމާވަނީ ތަފާތު ދަތިތަކެއް. އެއްކަމަކީ އަގު. ކޮންމެ ބޭފުޅަކު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖާ 200 ޑޮލަރު އެބަ ޖެހޭ ވިސާ ހައްދާ ކޮންމެ ފަހަރަކު ދޭން. އެއް އަހަރަށް ވިސާ އެކްސްޓެންޑް ކުރަނީ. 75 ޑޮލަރުގެ މެޑިކަލްއެއް އެބަ ހައްދާ. ހަމަ އެއާއެކުގަ ޑިޕޮޒިޓެއް ގޮތުގަ 1000 ޑޮލަރު ކޮންމެ ބޮލަކަށް އެބަ ބަހައްޓަން ޖެހޭ. އިނގޭތޯ؟ އަދި އެތަނަށް ދާން ޖެހޭއިރު ތައްގަނޑު ޖަހަން ޖެހޭ ލިޔުންތަކާ އެތަން މިތަނުން ހޯދަން ޖެހޭ ކަމާބެހޭ ލިޔުންތައް މިހާ ބޯ. ދާއިރު އަނެއްކާ އޭގަ މި އިމްލާ ކުށެއް އިނަސް އަނެއްކާ ގޮސް އެ ބަދަލުކޮށްގެން އަންނަން ޖެހެނީ. ކިއު އެހާ ދިގު. އެހެން އެހާ ފަސޭހަ، ލުއިފަސޭހަ ނިޒާމެއް ނޫން މިވަގުތު އޮތީކީ. މިކަމަށް ހައްލެއް ހޯދުމަކީ ފެށޭ ހަފްތާގަ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅުގަ ކުރެވޭ މަޝްވަރާތަކުގެ ތެރޭގަ ހިމެނޭނެ ކަމެއް. މި މަޝްވަރާއަކީ މިހާރުވެސް ހިނގާ މަޝްވަރާއެއް. އެނގިވަޑައިގެންފަ އޮންނާނެ ކޮންމެސް ވަރަކަށް މީޑިއާ. މާފް ކުރައްވައްޗޭ. މި މަޝްވަރާ ފެށުނީ މީގެ ދެ އަހަރެއްހާ ދުވަސް ކުރިން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، ޝްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ބަންޑާރަނާޔަކާ ދެބޭފުޅުން އެއްބޭފުޅަކު އަނެއްބޭފުޅަކާ ފުރަތަމަ ބައްދަލުވާނީ ދުބާއީގަ. ބައްދަލުވީ އެތާ އޮތް ސަމިޓެއްގެ ސައިޑްލައިންގަ. ބައްދަލުވި ދުވަހު އެ ދެބޭފުޅުން މަޝްވަރާ ކުރެއްވިއިރު އަޅުގަނޑުމެންގެ ރައީސް ނެންގެވި ނުކުތާއެއް އަޅުގަނޑު މީ އެތާ އަޑުއަހަން އިން މީހެއް. ވިދާޅުވީ މިކަން އެބަ ދަތިވޭ ދިވެހިންނަށް. ދިވެހިން ގިނަ އަދަދަކަށް ޝްރީލަންކާގެ ވަޒަންވެރިވުމުގެ ވެގެން ތިބުމަކީ ދިވެހިން ވެސް އެދޭ ގޮތެއް އެ ބޭފުޅުން. އަނެއްކާ ޝްރީލަންކާއަށް ވެސް ފައިދާވާ ކަމެކޭ. ޝްރީލަންކާ އިޤްތިޞާދަށް ވެސް ވަރަށް ފައިދާވޭ. އަޅުގަނޑުމެންގެ ކުދިން އެތާނގަ މަދަރުސާތަކަށް ދިޔުމާ، އަޅުގަނޑުމެން މެޑިކަލް ޚިދުމަތް ހޯދުމާ، އެތާނގެ ގޭގެ ކުއްޔަށް ހިފައިގެން ތިބުމާ، އެތާ ކުރޮޅިތަކަށް އަރާ ލާރި ދެންޏާ، ސިލޯނުގެ އިޤްތިޞާދަށް ގައިމު ފައިދާވާން ނޫންތޯ؟ އެހެންވީމަ މީ ވިން ވިން ސިޓުއޭޝަނަކޭ ރައީސް ވިދާޅުވި. ޕްރެޒިޑެންޓް އަނޫރާ އަރިހުން ވިދާޅުވީމަ ވަގުތުން އެތާ އިންނަވާ ފޮރިން މިނިސްޓަރަށް ދަންނަވާލި މިކަމަށް މި އޮންނަ އެބޭފުޅުންގެ އުސޫލުތަކުގެ ތެރެއިން އެންމެ ލުއި ގޮތެއް ރާއްޖެއަށް ހޯއްދަވާ ދެއްވާށޭ. އެހެން މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ އެމްބަސީ ވެސް ނުވަތަ ހައި ކޮމިޝަން ވެސް އެބަ މަސައްކަތް ކުރޭ. މިކަން މި ހަފްތާގަ އިރާދަކުރެއްވިޔާ ރައީސް ނަންގަވާނެ. އެހެން ބޭފުޅެއް. އާދެ. ކުރިއަށް. އަޅުގަނޑު ޝައިހާން. އަޅުގަނޑު ފެށުމު ކުރިން މި ކުޑަ ކަމެއް ފާހަގަކޮށްލާނަން. ދެން މިއަދު މި ފެއްޓެވި ދަ ފީޑް އެމްވީ. ދެން އަޅުމެންނަށް މީގެ ކުރިން މި ފެނުނީ މިކަހަލަ މި އެކި އެކި ނަންނަމުގަ އެކި ކަހަލަ ކަންކަން ސަރުކާރުން ކުރިއަށް ގެންގޮސްފި. މި އަހާ ފޯރަމެއް ފެށި، ރައީސްގެ ސުވާލާ ޖަވާބެއް ފެށި، ޕޮޑްކާސްޓެއް ފެށި. އެހެންނަމަވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ އެއްވެސް ކަމެއް މި ކުރިއަކަށް ނުއެއް ގެންދެވުނު. މި އާހިރުގަ ހަމަ ކޮންމެ ކަމެއް ވެސް ނިމިގެން މި ދަނީ. އެހެންމަ އެއް ނަޒަރަކުން ބަލަންޏާ އެކަމާ ދޭތެރޭގަ ވަރަށް ޑިސަޕޮއިންޓެޑް ވޭ އެންމެން ވެސް އެ ވާހަކަ ފާހަގަވެސް ކުރޭ. އެހެންމަ މި އުއްމީދު ކުރަނީ މިކަން ހަމަ މި ބަރާބަރަށް ކުރިއަށް ދާނެ ކަމަށް. އިނގޭތޯ؟ ސުވާލެއް ވަޑައިގަތުމުގެ ކުރިން ތިކަމުގަ އެއްޗެއް ދަންނަވާލިޔަސް އެންމެ ރަނގަޅުތޯ؟ އިޒްނަފުޅާއެކު. ތިވެސް ދެން ސުވާލެއް ގޮތަށް ބަލާނީ. ޒިންމާދާރުކަމާ އެއްކޮށް އަޅުގަނޑު މި ފެށި ކަންތަކުގެ ހެޔޮ ބޭނުން ތިބޭފުޅުން ހިއްޕަވާ ކަމުގަ ވަންޏާ، އެ އަޅުގަނޑު ދަންނަވައިފިން އަޅުގަނޑުގެ ޒިންމާ. އަޅުގަނޑު ޒިންމާ އިނގޭ، އަޅުގަނޑު މެންޑޭޓް އިނގޭ. އަޅުގަނޑަކީ އަސްލު ތިބޭފުޅުންނަށް އެހީތެރިވެދޭން ހުރި މީހެއް. އަޅުގަނޑު މެންޑޭޓްގަ އޮންނާނެ. ވަރަށް ގިނަ ގޮތްގޮތުން. ހަމައެކަނި ތިބޭފުޅުން ގުޅުއްވީމަ ފޯނު ނަގާ ތިބޭފުޅުންގެ ފޯނަށް ޖަވާބުދާރީވެފަ، މި ޖަވާބެއް އަޅުގަނޑު އެރުވުން އެކަންޏެއް ނޫނޭ. އަޅުގަނޑަކީ މީޑިއާއަކީ ނުވަތަ ނޫސްވެރިކަމަކީ ނުވަތަ ޖާނަލިޒަމްއަކީ ރާއްޖޭގަ އަޅުގަނޑުމެން މި އިސްކަންދޭ ދާއިރާއަކަށް ވެފަ، ތިބޭފުޅުންނަކީ ވެސް ތިބޭފުޅުންގެ ހަމަ ގާނޫނީ ގޮތުން ބާރު ލިބިވަޑައިގަންނަވާ ޒިންމާތަކެއް އަދާކުރައްވާ، މި ރައްޔިތުންނަށް މައުލޫމާތު ފޯރުކޮށްދޭ ބަޔަކަށް ވީމާ، އެބަ ހުރޭ ސިނަޖީއެއް. ތިބޭފުޅުން އަޅުގަނޑު ޖަވާބުދާރީ ކުރުވަން ނުވަތަ ސަރުކާރު ޒިންމާދާރު ކުރުވަން ނުވަތަ ފާޑު ވިދާޅުވަން ހަމަ ކުރިއަށް ވަޑައިގަންނަވަންވީ. That is your job. You do your job. އެކަމު ހަމަ އެއާއެކުގަ އަޅުގަނޑުވެސް ބޭނުންވާނެތާ ރައްޔިތުންނަށް ދެއްތޯ އަޅުގަނޑުމެންގެ މެސެޖް ވީހާވެސް ވަރަކުން ދާން. އަޅުގަނޑުމެންގެ ރައީސަކީ ރައްޔިތުންގެ ރައީސަކަށް ވެފަ އިންތިޚާބު ވެވަޑައިގަންނަވާ މަސައްކަތް ކުރައްވާ ބޭފުޅަކަށް ވާ އިރު، މި ސަރުކާރުން ކުރާ ކަންތައްތަކުގެ މެސެޖް، ޚަބަރު، އޭގެ ހަގީގީ ވާހަކަ ވީހާވެސް ފުޅާކޮށް، ވީހާވެސް ގިނަ ރައްޔިތުންނަށް ލިބުނީމަ، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ މަސައްކަތް ކުރެވުނީއޭ. އެކަމަށް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހަމަގައިމުވެސް އޮތް އެންމެ މުހިއްމު ވަސީލަތަކީ ތިބޭފުޅުންތާ. އެހެންވީމަ ތިބޭފުޅުންނާ އަޅުގަނޑު ހަމަގައިމުވެސް ގުޅިގެން ކުރާ އެއްވެސް ކަމެއް އަޅުގަނޑު ހުއްޓައެއް ނުލާނަން، ޔަގީންކަން އަރުވަން. އޭގެ ހެޔޮ ބޭނުން ހިއްޕަވަންޏާ، އޭގެ ނިޔަތާ އޭގެ މަޤްޞަދާ އެއްގޮތަށް. އަދި ޚިޔާލު ތަފާތުވުން އެ މައްސަލައެއް ނޫނޭ. ތިބޭފުޅުން ޚިޔާލު ތަފާތުވިޔަ ބޮޑަށް ރަނގަޅީވެސް އެއްގޮތަކުން. އެއީ ކީއްވެ؟ އަސްލުގަ އަޅުގަނޑުމެން ދުނިޔޭގަ މި ނިއުސް ސައިކަލްއަށް ބައްލަވާލެއްވީމަ، good news is not news. ތިބޭފުޅުންގެ ރައުޔު ގެނެސްދެއްވާރޭ މި މިނިވަން ނޫސްވެރިކަމުގެ ހުދޫދުގެ ތެރޭ. ގެންނެވީމަ ދެއްތޯ އަޅުގަނޑަށް ފުރުސަތެއް ލިބޭނީ to put my two cents into it. ބައްލަވާ މި އަނެއް އަޅުގަނޑުގެ ރައުޔަކީ މިއޭ ނުވަތަ ސަރުކާރުން ތީގަ ދެކޭ ގޮތަކީ މިއޭ ނުވަތަ this is my point of view އޭ ދަންނަވަން ފުރުސަތު ލިބޭނެ. އެހެމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ފަށާ ކަމެއް އަޅުގަނޑު ބަލާނަން ގަދަވެ ސަލާމަތުން މި މަގާމުގަ ހުރެގެން ކުރިއަށް ދާއިރު އަޅުގަނޑު ތިބޭފުޅުން މީގެ ހެޔޮ ބޭނުން ހިއްޕަވާ ކަމުގަ ވަންޏާ ހަމަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން ކުރިއަށް ގެންދިއުމަށް އެކަންޏެއް ނޫން، ފުޅާ ކުރެވޭތޯސް ބަލާނަން އިނގޭތޯ. ދެން ސުވާލު. އަޅުގަނޑުގެ ސުވާލަކީ މި ފަހުން މި ހިނގާގެން އުޅޭ ކަންތައް، މި އަދަދު ނޫހުގެ އޮފީހަށް ފުލުހުން ވަނުމާ، އަދަދު ނޫހުގެ ބައެއް ބޭފުޅުން މި ފުލުހަށް ހާޒިރު ކުރުމާ، މިކަހަލަ ކަންތައްތަކެއް މި ހިނގާގެން މި ދިޔައީ. މި އެއާ ގުޅިގެން ބައިނަލްއަގުވާމީ ވަރަށް ގިނަ ފަރާތްތަކުން ވެސް މި އެބަ ގޮވާލާ ރާއްޖެއަށް އެކަންކަން ރަނގަޅު ކުރުމަށް. ހާއްސަކޮށް ރާއްޖޭގަ ހުންނަވާ އިނގިރޭސިވިލާތުގެ ސަފީރު ވެސް އެބައޮތް އެކަމާ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އާދެ، ޓުވީޓެއް ކުރައްވާފަ ވިދާޅުވެފަ އެބައޮތް މި ރާއްޖޭން ކޮމަންވެލްތުގެ މި މިންގަނޑުތަކަށް އަމަލު ކުރަމުންދާ ގޮތާ މެދުގަވެސް މި ކަންބޮޑުވުން އޮތްކަމަށް، މި ސުވާލުތަކެއް އުފެދޭ ކަމަށް. އޭގެ އިތުރުން ވެސް ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ ގޮވާލާ އެކަން އެގޮތަށް ނުކުރުމަށް، މިނިވަން ނޫސްވެރިކަމަށް ޖާގަ ދިނުމަށް. އެއަށް ހާއްސަކޮށް އިނގިރޭސި ސަފީރުގެ ވާހަކަތަކަށް ދިވެހި ސަރުކާރުން މި ކޮން ޖަވާބެއްތޯ އެ ދޭނީ؟ އިނގިރޭސި ސަފީރަށް ޖަވާބު އަރުވާފީބެ. އޯކޭ. ކޮން ޖަވާބެއްތޯ އެރުވީ؟ އިނގިރޭސި ސަފީރަށް އެރުވީ، އިނގިރޭސި ސަފީރު ކުރެއްވި ސުވާލަށް އިނގިރޭސި ސަފީރުގެ ރަށް އަރުވާން ޖަވާބެއް ނޫންތޯ؟ އަޅުގަނޑުމެންގެ އަޑު ދަންނަވާފާނަމޭ. ނޯ، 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 ނޯ. އަނެއް، ތިހެން ނުހައްދަވާ. އަޅުގަނޑު ޖަވާބެއް ނުނިމޭ. ތި ހަމަ ތިބޭޅާ ހަމަ ހިތް ފުރެންދަކަށް މި ސުވާލަށް ޖަވާބު އަރުވާނަމޭ. އެއީ، ބިކޯޒް ތިބޭފުޅުންގެ ވެސްޓެޑް އިންޓްރެސްޓް ވެސް އޮތް ކަމެއް ވީމަ، އަޅުގަނޑަސް ހަމަ، އަނެއް، I am sensitive to the fact that ތިބޭފުޅުން ބޭނުންފުޅުވާނެ މިއަށް ފުރިހަމަ ޖަވާބެއް. ދެއްތޯ؟ ތި ނޫހަށް ނުވަތަ މި ބައެއް ނޫސްތައް ތިބޭޅާ އަދި އެންމެ ބޮޑު ވެސްޓެޑް އިންޓްރެސްޓެއް އޮންނާނެ. ދެއްތޯ؟ އޮބްވިއަސްލީ. ނޯ، ނޮޓް ތިބޭފުޅާ. ކޮން ބޭފުޅެއްތޯ؟ ތިބޭޅާ ނުއްތޯ މި އަދަދު ނޫސް ރެޕްރެޒެންޓް ކުރަނީ؟ Oh, you are representing އަދަދު. My apologies. އިނގޭތޯ؟ އެއީ އެއްކަ ބީރައްޓެހި މާލޭގެ ރިން ވާގޮތް. އަދި ހަފްތާއެއް މިވީ ހުރިހާ ބޭފުޅުން ހަމަ ވަރަށް ފަރިތަކޮށް ދަސް. ބައެއް ބޭފުޅުން އޮންނަ ވަރަށް ކުރިއްސުރެ ރައްޓެހި. ތިބޭފުޅުންގެ ވެސްޓެޑް އިންޓްރެސްޓް ވެސް އެބަ. އަދި ޖުމްލަ ގޮތެއްގަ ނޫސްވެރިކަމާ ގުޅުން ހުރި ކަމެއް ވީމަ އަޅުން ބޭނުން ތަފްސީލް ޖަވާބެއް އަރުވަން. އިނގިރޭސި ސަފީރު އެކަންޏެއް ނޫން. ތި ވިދާޅުވިހެން ބައެއް މި ޖަރނަލިޒަމް ރިލޭޓެޑް ވޮޗްޑޮގްސް ހަމަ ނަންވެސް ކިޔަމާ ސީޕީޖޭ. އަޅު މޭޒުމަތީގަ އެބަ ސީޕީޖޭއިން ފޮނުއްވާފައި މި އެބޭފުޅުންގެ ރައުޔެއް ނުވަތަ ސުވާލެއް. އެއަށް އަޅުގަނޑު ހަމަ ލިޔުމުން އެބޭފުޅުންނަށް ފުރިހަމަ ޖަވާބު އަރުވާނަމޭ. މިހާރު މީގަ އަންޑަސްޓޭންޑް ވާންޖެހޭ ކަމެއް، ދިވެހި ރައްޔިތުން ވެސް އަންޑަސްޓޭންޑް ވެވަޑައިގަންނަވަން ޖެހޭ ކަމެއް އެބަ. ސަރުކާރެއް ދިވެހިރާއްޖޭގަ މިއޮތީ އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑުމެންގެ ޤާނޫނުއަސާސީއާ ޤާނޫނުތަކާ ޚިލާފަކަށް ނުގެންދެވޭނެ. އެބޭފުޅުންގެ ޤާނޫނުއަސާސީ، އެބޭފުޅުންގެ ޤާނޫނުތަކާ، އެބޭފުޅުންގެ ނޯމްތަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް އިރާދަކުރެއްވިޔާ މިއަދު ރާއްޖޭގަ މިއޮތް ޑިމޮކްރަސީ އެއްގޮތްވާނެ. ހުރިހާ ކަމެއް އެއްގޮތެއް ނުވާނެ. This is it. ނަމްބަރ ވަން. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޤާނޫނީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް ޤާނޫނީ ގޮތުން މިސާލަކަށް އިންވެސްޓިގޭޓް ކުރަން ބާރު މިދެނީ ދެ އިދާރާއަށްތާ ޤާނޫނުއަސާސީ އިނގިވަޑައިގަންނަވާނެ ދެއްތޯ؟ މި ލިބެނީ ފުލުހުންނަށާ، ދެން މި ލިބެނީ އޭސީސީއަށް ދެއްތޯ؟ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން. ޔާ، ދެ ބަޔަށް. ދެން ބަޔަކާ މަތިކުރަން ޖެހުނީމަ، މަތިކުރުމޭ މި ދަންނަވަނީ މި ތަހުގީގެއް ކުރަން، ކްރިމިނަލް އިންވެސްޓިގޭޝަނެއް ހިންގަން އެނގޭނެ އިދާރާއެއް އެއީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް. އަޅުގަނޑު އިއްޔެ ވެސް ދެންނެވިން ގުޅި ހުރިހާ ބޭފުޅުންނަށް މިހާރު ހިނގަމުންދާ އިންވެސްޓިގޭޝަނަކީ އެކެއް ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވައިގެން ކުރި ކަމެއް ނޫނޭ. ނޫން. ފޯ ދަ ރެކޯޑް މި ދަންނަވަނީ ދެ ސަރުކާރުން އަންގައިގެން ކުރި ކަމެއް ނޫނޭ. ދެ އިންވެސްޓިގޭޝަނެއް ނުވަތަ ދެ މައްސަލައެއް އެބަ ބަލާ މި އަނެއް މި އަދަދު ނޫހުގެ ގަ މި ޝެއާ ކުރެވުނު އެ ޑޮކިއުމެންޓްރީ ކިޔަމަ ބޭފުޅުން ވިދާޅުވަނީ ޑޮކިއުމެންޓްރީ. އެއާ ގުޅިގެން. އެއީ ޤަޒްފުގެ މި އިޝޫއެއް މި އުޅެނީ. ރާއްޖޭ ގާނޫނު އަސާސީން ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ހަމަ ވަރަށް ފުރިހަމަ އިޚްތިޔާރުތަކެއް އެބަހުރޭ. އެއީ މި ނޫސްވެރިކަމަކީ އަސާސީ ހައްގެއް. އެކަމު އެ ހައްގުތައް އޮންނަނީ ހަމަ އަސާސީ ހައްގު ނުވަތަ އަޅުގަނޑުމެންގެ ބިލް އޮފް ރައިޓްސްގަ އޮންނާނެ. އެއީ އެއްވެ އުޅުން ކަމަށް ވިޔަސް، މިނިވަން މި އަނެއް ފްރީޑަމް އޮފް އިންފޮމޭޝަން ކަމަށް ވިޔަސް، ފްރީޑަމް އޮފް އެސެމްބްލީ ކަމުގަ ވިޔަސް، މި ރައިޓް ޓު ޕްރައިވަސީ ކަމުގަ ވިޔަސް، ޕްރިވަސީ ކަމުގަ ވިޔަސް، ނޫސްވެރިކަން ކަމުގަ ވިޔަސް، އިސްލާމް ދީނުގެ ހުދޫދުތަކުގެ ތެރެއިން، އަސާސްތަކުގެ ތެރެއިން އެކަން ކުރަންވާނެ. އެހެމަ އެ އިން ފާރު ހުރަސް ކުރެވިފައޭ މިއޮތީ އެއީ އެ ކުރާ އިންވެސްޓިގޭޝަނަކީ. އެއީ އެއް އިދާރާ. ފުލުހުން. ދެން ބްރޯޑްކާސްޓް ކޮމިޝަން. ބްރޯޑްކާސްޓް ކޮމިޝަނުން ވެސް އެބަ އިންވެސްޓިގޭޝަނެއް ގެންދަވާ. ދެއްތޯ؟ މި ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މުއާމަލާތްތަކެއް ލިޔެކިޔުމުން ހިނގާފަ އޮތްކަމަށް ބްރޯޑްކާސްޓް ކޮމިޝަނުން ވިދާޅުވި. ދެން އިތުރު ތަފްސީލަކަށް ދަންޏާ އެބޭފުޅުން އެކަމުގަ ވަޑައިގަންނަވާނެ. ސީދާ ތި ވިދާޅުވި ކަންބޮޑުވުންތަކުގެ ތެރޭގަ ހުރި މައުލޫމާތުތައް ރަނގަޅު ނޫންކަން އެބޭފުޅުންނަށް އޮންނާނެ ދަންނަވާފަ. މިސާލަކަށް، އެއްކަމަކަށް ވިދާޅުވީ މި ސަރޗް އެންޑް ސީޒް ފުލުހުން ވަޑައިގަތީމަ، ވަޑައިގެންފަ މި ބޭފުޅުންގެ އޮފީސް ފާސްކުރެއްވިއިރު ބައެއް ތަކެތި ގެންދިޔަ އިއްޔެ. މިހާރު ފުލުހުން ވަޑައިގަތީ ފުލުހުންގެ ރައުޔު މި ދަންނަވަނީ. This is exactly quote and quote ފުލުހުން ވިދާޅުވި ވާހަކަ އަޅުގަނޑު ގާތު. އަޅުގަނޑު ތި ސުވާލު ކުރީމޭ. އަޅުގަނޑު ކުރަން ޖެހޭނެތާ. އެ ޖަވާބުދާރީ ވާން ޖެހޭ މީހާ ވީމަ. ފުލުހުން ވިދާޅުވީ ތަހުގީގު ކުރަން އެ ބޭފުޅުން ވަޑައިގަންނަވަން ޖެހޭނެ އޮބްވިއަސްލީ ތިބޭފުޅުންގެ އޮފީހަށް. ދެން ތަހުގީގު ކުރަން ވަޑައިގެންފަ އެ ބޭފުޅުން ހަމަ މި ބައެއް ތަންތަނުން އޮތް ރިޕޯޓް ކޮށްފަ، މި ސާޗެއް އެއްވެސް އެއްޗެއް ގެންދާނެ ހުއްދައެއް މި އެންގުމެއް ނެތޭ. އެބޭފުޅުން ވިދާޅުވީ ނޫނެކޭ، ކޯޓު އަމުރުގަ އޮތޭ ސާފުކޮށް ލިޔެފަ. މިކަން ތިބޭފުޅުން ޑިސްޕިއުޓް ކުރައްވާ ކަމުގަ ވަންޏާމު ސުވާލު ކުރައްވައްޗޭ. އިނގޭތޯ؟ Because I verified this. ހަމަ އެބޭފުޅުން ތަހުގީގަށް ބޭނުންވާ މައުލޫމާތު ގެންދެވި. That's it. Clear. ދެން އޮތީ، މި ދެން އެބޭފުޅުން ކަންބޮޑުވުމެއް ފާޅުކޮށްފަ އޮތީ، މި އިދާރާގެ އެންމެ އިސްކޮށް ކަންނޭނގެ ތިއްބެވި ތިން ބޭފުޅުންގެ ޕާސްޕޯޓް ސީޒް ކުރީމަ ދެއްތޯ؟ އެ ތިން ބޭފުޅުންނެއް ނޫންތޯ؟ އަދަދުން ދޭއްތޯ؟ ދެ ބޭފުޅުން. ޖުމްލަ ތިން ބޭފުޅުން ޕްލަސް މި މުޅި ޖުމްލަ ހަތަރު ބޭފުޅުން. އަންހެން ބޭފުޅަކާ ލައިގެން ދެއްތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ. ދެން if I am wrong, please excuse me, އަޅުގަނޑު ކަރެކްޓް ކޮށްދޭނަން. ހަމަގައިމުވެސް ތިބޭފުޅުން އެންމެ އިސްކޮށް ތިއްބެވި ބައެއް ބޭފުޅުންގެ ޕާސްޕޯޓް ސީޒް ކުރި ދެއްތޯ؟ އޭގެ މަޤްޞަދަކީ އިއްޔެ އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުންގެ ބޭފުޅުންގެ ބަޔާން ނެގި ކަންނޭނގެ ފުލުހުން ދެއްތޯ؟ އެ ޕްރޮސެސް މިހާރު އެދަނީ. އިންވެސްޓިގޭޝަނެއް ފުލުހުން ހިންގާ ނިމުނީމަ ފުލުހުންނަށް އޮންނަނީ އެބޭފުޅުންގެ ގާނޫނީ ޒިންމާއަކީ އިންވެސްޓިގޭޓް ކޮށްފަ މީގަ ކްރިމިނަލް އޮފެންސެއް އޮތްތޯ ނެތްތޯ ބަލާ، އޮތްކަމުގަ ވަންޏާ އެބޭފުޅުން ދެން ފޮނުވާނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ނޫންތޯ؟ ދެން އެ ހިސާބުން އެކަމަށް އަމަލު ކުރައްވާނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުންނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަންނަ ސީދާ އަންނަ ލިޔެކިޔުން، މިސާލަކަށް ސީޕީޖޭ ނުވަތަ އާރްއެސްއެފް، ރިޕޯޓަރސް ވިތައުޓް ބޯޑަރސް، މި ބައިނަލްއަޤްވާމީ ވޮޗްޑޮގްސް، އެ ބޭފުޅުންނަށް ހަމަ ތިބޭފުޅުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނާ އެހެން ބޭބޭފުޅުން އިނގިރޭސިން ޓްވީޓް ކުރައްވާ ނުވަތަ ސިޓީ ލިޔުނީމަ އެއީ އިންޑިޕެންޑެންޓް ވޮޗްޑޮގެއް، they will listen to it. It's their job. އެބޭފުޅުން ޖަވާބު ދޭން، މި ޖަވާބެއް ކަން އެދޭނެ ވެސް މި އޮފީހަށް. މި އަދި އަޅުގަނޑަށް ވެސް އާ ކަމެއް ވެސް ނޫން މީކީ. އިނގޭތޯ؟ އެއަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަމަ ވަފާތެރިކަމާއެކު ޖަވާބު އަރުވާނަމޭ، ބިކޮޒް އިންޓަރނޭޝަނަލް ވޮޗްޑޮގްސް ޖަވާބުދާރީ ވާނެ ސަރުކާރެއް މި ބަރާބަރަށް. އެކަމަ އަޅުގަނޑުމެންގެ ވިއު ޕޮއިންޓާ ފެކްޓްސް އެބޭފުޅުންނަށް ޝެއާ ކުރާނެ. ބައެއް ފަހަރަށް އެބޭފުޅުންނަށް ޝެއާ ކުރެވޭ މައުލޫމާތަކީ ހަގީގަތެއް ނޫނޭ، ނުވަތަ ހަގީގަތުގެ އެއްބައެއް. އެހެންވީމަ މުޅި ކޭސް އަޅުގަނޑުމެންނަށް ޝެއާ ކުރެވޭނެ މިންވަރަކަށް، އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ އޮންގޯއިން އިންވެސްޓިގޭޝަނެއްގެ އޭގެ ތަފްސީލުތަކެއް. އެހެންނަމަވެސް، މީގެ މައުލޫމާތު ހޯދަންޖެހޭ ފަރާތަކުން ހޯދާފަ. އެ ބްރޯޑްކާސްޓް ކޮމިޝަން ކަމަށް ވިޔަސް، އެހެން މި އެހެން އިދާރާއެއް ކަމަށް ވިޔަސް، ފުލުހުން ކަމަށް ވިޔަސް، މައުލޫމާތު ހޯދާފަ، ކޮލޭޓް ކޮށްފަ އެބޭފުޅުންނަށް އަޅުގަނޑުމެން އަރުވާ. ދެން މި ސަފީރުންނާ ޑިޕްކޯގަ ތިއްބަވާ ބޭފުޅުންނަށް ފޮރިން މިނިސްޓްރީން އަޕްޑޭޓް އެބަ ދެމުންދޭ. ބަރާބަރަށް. ހަމަ މި އިނގިރޭސި ސަފީރު ހިމެނިވަޑައިގަންނަވާ ގޮތަށް އިން ޕާސަން އެބޭފުޅާއަކީ ރެޒިޑެންޓް ޑިޕްލޮމެޓެއް ވީމަ ހަމަ ބައްދަލުކޮށްފަ މައުލޫމާތު އަރުވާފަ އޮންނާނެ. އާދެ، ޝުކުރިއްޔާ. މި ވަރަށް ބޮޑަށް، ޔާ. ކޮން ނަމަކުންތޯ އަޅުގަނޑު މުހާތަބު ކުރަނީ؟ މުންދުތޯ، މުހައްމަދު ހުސެން ޝަރީފްތޯ؟ މުންދު ދެއްތޯ ދެން. ކަމް އޮން. މި ހުރިހާ ތިބޭފުޅާ އަޅުގަނޑަށް މުންދު. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. މި އަޅުގަނޑު އުއްމީދު ކުރަނީ މަނިކުފާނަކީ ތިންވަނަ ތަރުޖަމާން. މިދިޔަ ދެ ތަރުޖަމާނުންގެ މި ވަޒީފާ މި މަގާމް އަދާ ކުރެއްވިއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ހުރަސްތަކެއް ކުރިމަތިވި. އެހެން ބޭފުޅުން ވާހަކަ ބަންދު. އަޅުގަނޑު ހިޔާލު މި ފާޅު ކުރަނީ. ވަރަށް ބޮޑެތި ހުރަސްތަކެއް ކުރިމަތި ކުރެއްވި. އަޅުގަނޑު ގަބޫލު ކުރަނީ މުންދުގެ މި ތަރުޖަމާން ކަމުގަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންނަށް މައުލޫމާތުތައް ލިބިގެން ދާނެ ކަމަށް ކުރިއަށްވުރެ ހާމަކަން ބޮޑު ގޮތެއްގަ މި މައުލޫމާތުތައް ސިއްރު ނުކޮށް މި މައުލޫމާތު ހާމަ ކުރަން ގެންދާނެ ކަމަށް. ސިއްރު ކުރަން ޖެހޭ ހާލު އަންނާނެ އިނގޭ. ގަބޫލު ކުރައްވާ މީ ދައުލަތެއް. ސީރިއަސްލީ. ދައުލަތެއްގަ ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެން ހިއްސާ ކުރަން ވެއްޖިއްޔާ، މި ހަމަ ކުރިބައިގެ އިންފާރު އަޅާލި ހުރިހާ މައުލޫމާތެއް ހިއްސާ ކުރަން ވެއްޖިއްޔާ މައްކަލަކޮށް އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނާނެ އެހެން ގައުމެއްގެ އިންވޭޝަން. ޤައުމީ ސަލާމަތް ކިޔާފަސް އޮވޭ. އެހެންވީމަ، ކުރިބައިގަ ދަންނަވާލީ ވަރަށް ފުޅާވާނެ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އަރުވާ ޖަވާބު އިނގޭތޯ. އެކަމު އަންނާނެ ހަމަ ދައުލަތެއް ވީމާ އަޅުގަނޑަށްވެސް ޤާނޫނީ ގޮތުން ނޭރުވޭނެ މައުލޫމާތު އިނގޭތޯ. އެހެންވެ މައުލޫމާތެއް ހާމަކުރާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މީގެ ވީއެމް ރަނގަޅަކަށް އެކަން ކޮށްދޭނެ އިނގޭތޯ. އަޅުގަނޑު ސުވާލަކީ މި މުންދު، މި ދެންމެ މުންދު ޖަވާބު ދެއްވަމުން ވިދާޅުވި، މި ރާއްޖެ ޓީވީގެ ސުވާލަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވި މި ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުއްވި މައްސަލައެއް ނޫން ކަމަށް އަދި ސަރުކާރުން އަންގައިގެން ކުރާ ތަހުގީގެއް ނޫން ކަމަށް. އެދުވަހު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އެ ކުރާ ތުހުމަތުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ރައީސުލްޖުމްހޫރިއްޔާ ދޮގު ކުރެއްވި، ވިދާޅުވި ކަނޑައެޅިގެން ދޮގު ވާހަކައެއް ކަމަށް. ދެންމެ ޖަވާބުގަ ވެސް މި މުންދުވެސް ފާހަގަކުރެއްވި ގަޒަފްގެ މައްސަލައެއް ކަމަށް މި އުޅެނީ. ފުލުހުން އެ ކުރާ ކޯޓު އަމުރުގަ ވެސް މި ބުނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ގަޒަފް ކުރި. ރައީސުލްޖުމްހޫރިއްޔާ ގަޒަފް ކުރެއްވި ކަމަށް މި ތުހުމަތު ކުރެވޭ މައްސަލައެއް ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ތުހުމަތަކީ އެއީތޯ؟ މި ތިބޭފުޅުން ވެސް މި ކުރައްވާ ތުހުމަތަކީ އެއީތޯ؟ ގަޒަފް ކުރެއްވި ކަމަށް ކޮން ބޭސިސްއަކުންތޯ؟ ސާފުކޮށްލެވިދާނެތޯ ރައްޔިތުންނަށް ގަޒަފް ކުރެއްވި ކަމަށް ތި ވިދާޅުވަނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ތުހުމަތެއް ނުކުރައްވޭ. ދެންމެ އެއްފަހަރު މިދެންނެވީ އަނެއްކާވެސް މި ދަންނަވަނީ. ދެން އަނެއްކާ ހަމަ ސީދާ ދަންނަވަން ޖެހޭ ޓައިމްލައިން އާ ގުޅިގެން ފަހަރަކު ބައެއް ބޭފުޅުންނަށް އެހެން ހީފުޅުވީ ކަންނޭނގެ ނޫނިއްޔާ އެގޮތަށް އޭތި މާނަ ކުރެއްވީ ކަންނޭނގެ. މި މައްސަލަ ހުށަހެޅިފަ އޮތީ ދެފަރާތަށް ވެސް މައްސަލަ ހުށަހެޅިފަ. އޭގެ މާނަޔަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ފުލުހުންނަށް ތަހުގީގު ކޮށްދޭން އެދި ހުށަހަޅާފަ އޮތް އޮތުމާ، އަދި ބްރޯޑްކާސްޓް ކޮމިޝަނުން އެ ބޭފުޅުންގެ ކޮންޓެންޓާ ގުޅޭ ގޮތުން، ބިކޮޒް ބްރޯޑްކާސްޓް ކޮމިޝަނުން ބަލާނީ ކޮންޓެންޓް އިނގޭތޯ. އެއީ އެ ބޭފުޅުންގެ ގާނޫނުގަ އޮންނާނެ އޭކަ. ގާނޫނާ ގަވާއިދުތައް ވެސް އަޅުގަނޑު ކިޔާލި. އެ ދޭތި ވެސް އެބަ ޕްރިސީޑް ކުރޭ ތި ވިދާޅުވި ޕްރެސް ކޮންފަރެންސް. އެހެންވީމަ ބައެއް ފަރާތްތަކުން މީޑިއާގަ މިލަނީ ލިޔަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ބޭއްވުނު ޕްރެސް ކޮންފަރެންސްގަ މި ބޭފުޅުން ވެވަޑައިގެންނެވި އިއުތިރާފް ނޫނީ ކުރެއްވި ސުވާލާ ގުޅިގެން، ރައީސް ދެއްވި ޖަވާބާ ގުޅިގެން ހިނގި ކަމެކޭ އެރޭ މި ބޭފުޅުންގެ އޮފީހަށް ފުލުހުން ވަޑައިގެން މި އަނެއް ކޯޓް އަމުރަކާއެއްކޮށް ސަރޗް އެންޑް ސީޒަރ ގެ މި މަސައްކަތެއް ކުރެއްވި. އެކަން ފުލުހުން އަޅުގަނޑަށް ޔަގީންކަން ދެއްވައިފި އެބޭފުޅުންނަށް އޭގެ، އެބޭފުޅުންނަށް އެކަން މަތިކުރެއްވި އޭގެ ކުރިން ކަމަށް. ހަމަ އެއާއެކުގަ ބްރޯޑްކާސްޓް ކޮމިޝަނުން ވިދާޅުވީ، ފުރަތަމަ އެ ކޮންޓެންޓް މި ބޭފުޅުން މި ޕަބްލިކް ކުރީ 28 ވަނަ ދުވަހު ކަންނޭނގެ. އެ ރޭ އެބޭފުޅުންނަށް އޭތި ފްލޭގް ވެގެން، އެއާ ވިދިގެން އެބޭފުޅުންގެ ބޯޑުގެ ބައްދަލުވުމެއް ބާއްވާފަ، ލިޔެކިޔުން ވެސް އަދަދު ނޫހާ އެއްކޮށް ހިންގަވަން ފެއްޓެވީމޭ. މި އޭގެ ކުރިން، އޭގެ މާނައަކީ މީގެ މި މަހުގެ އަޅުގަނޑު ހަނދާންވަނީ 14، އެ ހިސާބުން ފެށިގެން ފެއްޓެވީމޭ. އެހެންވީމަ، މި ސުވާލުގެ ޖަވާބަކީ، އަޅުގަނޑު ނެތީމޭ މި ކްރިމިނަލް އޮފެންސްގެ ޑީޓެއިލްއަކަށް، ލީގަލް ޑީޓެއިލްއަކަށް ދާކަށް، ބިކޮޒް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން އެ އޮތީ ފުލުހުންނަށް މިވެނި ކަހަލަ ކުށެއް ހިނގާފަ އޮތްތޯ، ކްރިމިނަލް ކުށެއް ހިނގާފަ އޮތްތޯ، ސީރިއަސް އެލިގޭޝަނެއް އިނގޭތޯ. އެލިގޭޝަނެއް އެކަންޏެއް ނޫން، މި ސަބްސްޓެންޝިއޭޓް ނުކުރެވޭ ނަމަ އެ ކުށެއް. ސަބްސްޓެންޝިއޭޓް ކުރައްވާށޭ އަޅުގަނޑު ދަންނަވާނީ ހަމަ. މިހާރުވެސް އަޅުގަނޑުގެ ނަސޭހަތަކަށް ވާނީ ސަބްސްޓެންޝިއޭޓް ކުރެއްވޭ ކަމަށް ވަންޏާ ކުރައްވަ ބައްލަވާ. އޭރަކުން ނެތަނު މައްސަލައެއް. އެކަމަކު ފުލުހުންނަށް އެ ފޮނުވި މައްސަލައިގެ ސީދާ ސްޕެސިފިކްސް ދެއްވާނީ ފުލުހުން. މި އެދުވަހު ޕްރެސް ކޮންފަރެންސްގަ ރައީސް ވިދާޅުވީ، އެ ދޮގު ތުހުމަތެއް ކަމަށް އެ މައްސަލައިގަ ދައުވާ ކޮށްދޭން އެދޭ ކަމަށް ކަމާ ބެހޭ ފަރާތްތަކުގެ ކިބައިން އެދޭ ކަމަށް. ރައީސް ވިދާޅުވީ، ނޯ. ރައީސް ވިދާޅުވީ، އެއްވެސް ބޭފުޅަކު އެބާވަތުގެ އިތުރުފުޅެއް ހައްދަވައިފިއްޔާ، ދޮގެއް ހަދައިފިއްޔާ، ތިމަންމަނިކުފާނުގެ އެބައޮތޭ ރައިޓް، which I will exercise އޭ، މި ލިބިވަޑައިގަންނަވާ ހަމަ ގާނޫނީ ގޮތުން ލިބިވަޑައިގަންނަވާ ހިމާޔަތުގެ ތެރެއިން އެބޭފުޅާއަކީ ހަމަ އިންސާނެއް، އެބޭފުޅާއަކީ ދިވެހި ރައްޔިތެއް، އެބޭފުޅާގެ މައްޗަށް ހަމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް އަދި ރައީސުލްޖުމްހޫރިއްޔާ އޮންނަ އިތުރު ހިމާޔަތް އެއްކައިރީގަ ބާއްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް ވެސް ހަމަ ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުގެ ހުރިހާ ހިމާޔަތަކާ ހުރިހާ އަސާސީ ހައްގުތަކެއް ލިބިވަޑައިގަންނަވޭ. އެމަނިކުފާނަކީ ވެސް އިންސާނެއް، އެމަނިކުފާނުގެ ވެސް އާއިލާއެއް އޮންނާނެ، އެމަނިކުފާނުގެ ވެސް މި އިއްޒަތު ނަފްސެއް އޮންނާނެ، އެމަނިކުފާނުގެ ވެސް އަބުރެއް އޮންނާނެ، އެމަނިކުފާނު ވެސް، އެމަނިކުފާނުގެ ނަން ހަމަ ޤާނޫނު އަސާސީގެ ހަމަ އަޅުގަނޑުމެން އެންމެނަށް ލިބިދޭ ހައްގެއް މި އެމަނިކުފާނުގެ ގުޑް ނޭމް، ރީތި ނަން ހިމާޔަތް ކުރުމަށްޓަކާ އެހެން ހަދާ ދޮގުތަކަށް ޖަވާބުދާރީ ވެވަޑައިގަންނަވުމުގެ ފުރިހަމަ ހައްގު އޮންނާނެ. އޭގެ ބޭނުން ހިއްޕަވާނަމޭ ވިދާޅުވި ދެއްތޯ؟ އަޅުގަނޑު ސުވާލު އަދި ކޮމްޕްލީޓް ނުވޭ. އަޅުގަނޑު ސުވާލަކީ މި މުންދު، މި ރައީސް އެދުވަހު ވިދާޅުވި، ކަނޑައެޅިގެން ދޮގު ވާހަކަ މި ހިމެނޭ ގޮތަށް ތިބޭފުޅުން ވީޑިއޯއެއް ހެއްދުމަށް. މިފަދަ ދޮގު ވާހަކަ ދެއްކި ހުރިހާ ފަރާތެއް ކިބައިން މި ދެކޮޅަށް އަޅުގަނޑު ދައުވާ ކުރަން އެދެން ކަމާބެހޭ ހުރިހާ ފަރާތްތައް ކިބައިން އެދެމޭ. އެހެން ރައީސް ވިދާޅުވި. އަޅުގަނޑު ސުވާލަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އަރިހުގަ މި ރައީސް މި އެގޮތަށް އެދިފަ ވޭތޯ މި މައްސަލަ ބަލާދިނުމަށް ފުލުހުންނަށް އެންގުމަށް؟ ބައްލަވާ، މި ސްޕެސިފިކް ކޭސްގަ އެދިވަޑައިގަންނަވާކަށް ނުޖެހުނޭ. ކީއްވެ؟ މި ދެންނެވިހެން އޮތީ ޕްރޮސިކިއުޓަރ ޖެނެރަލުން އިސްނަންގަވައިގެން ފުލުހުންނަށް ލިޔުމުން ފޮނުއްވާ މަތި ކުރައްވާފަ އޭރުވެސް އެކަން މި ތަހުގީގު ކޮށްދެއްވާށޭ. އެ އޮތީ ސުވާލުގެ ޖަވާބު. މި ދެން އަޅުގަނޑު ސުވާލަކީ ފުރުސަތެއް ނުދެއްވާނަންތަ؟ މަޑުކޮށްލައްޗޭ. އެ ސުވާލަށް ޖަވާބެއް ނުލިބޭތަ؟ ރަނގަޅު ދޯ ޖަވާބު؟ އަޅުގަނޑުގެ މި ތިންވަނަ ސުވާލަކީ މުންދު މި ތިންވަނަ ސުވާލު. އޯކޭ. އަޅުގަނޑުގެ މައްސަލައެއް. މިއަދު ރިޕޯޓާސް ވިތައުޓް ބޯޑާސްއިން ނެރުނު މި ވޯލްޑް ފްރީޑަމް އިންޑެކްސްގަ ރާއްޖެ މިވަނީ ހަތަރު ދަރަޖަ ފަހަތަށް ޖެހިފަ. އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ މިދިޔަ އަހަރު މި ރައްޔިތު މަޖިލީހަށް މި ސަރުކާރު މި އަމިއްލަ މެމްބަރެއް ލައްވާ މި ވެއްދި މީޑިއާތައް ކޮންޓްރޯލް ކުރުމަށް ކޮންޓްރޯލް ކޮމިޝަން އުފެއްދުމަށް މި އެ ބިލާ ގުޅިގެން ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ ހަތަރު ދަރަޖަ ފަހަތަށް ދިޔައީ. ކޮންޓްރޯލް ކޮމިޝަން ކިޔާ އެއްޗެއް އޮވޭތަ؟ މީޑިއާތައް ކޮންޓްރޯލް ކުރުމަށް އުފެއްދި މި މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ކޮމިޝަން. ކޮންޓްރޯލް ދެން އަޅުމެން މި ކިޔަނީ ކުރުކޮށްލާފަ ކޮންޓްރޯލް ކޮމިޝަން. ކުރައްވަން ކޮމިޝަން ކިޔަނީ. އެ މިހާރު ސެހެރީގެ ތި ގެންނެވީ ކޮންޓްރޯލް ކޮމިޝަން. އެއީ ތިބޭފުޅުން ވިދާޅުވާ ނަމެއް. އެއީ ގާނޫނީ ނަމެއް ވެސް ނޫން، އަޅުގަނޑު ކިޔާ ނަމެއް ވެސް ނޫން. އެހެންވީމަ އޮޅިދާނެ. ގަބޫލު ކުރާ ގޮތަކީ މުންދު އެ މި ސަރުކާރު މީޑިއާތައް ކޮންޓްރޯލް ކުރުމަށް އުފެއްދި ކޮމިޝަނެއް ކަމަށް. ނޯ، ޒިންމާދާރު ކުރުވަން. މިއަދު ނެރުނު އިންޑެކްސް މިވަގުތު ދިވެހި ރާއްޖޭގަ މީޑިއާ އޮތް އަދަދާ މީޑިއާތަކަށް ލިބިފަ އޮތް ފުރުސަތު ކެރިގެން މި ދަންނަވަނީ. ތަފާސް ހިސާބުން ވިޔަސް އެހެން ގޮތަކުން ވެސް ބައްލަވާ މީ ކުރީ އެއްވެސް ސަރުކާރަކުން ނުލިބޭ ފުރުސަތު މި ދެވެނީ. ވިދާޅުވޭ މިހާތަނަށް ރާއްޖޭގަ ހަތަރެއް ފަސް ހަ ސަރުކާރު ލައްކަ ގިނަ ދުވަހު އުޅެވިއްޖެ ސަރުކާރުގަ އިދިކޮޅުގަ ވެސް އުޅެވުނު. އަޅުން ދަންނަވަން ވާހަކައެއް މިއަދު ރާއްޖޭގެ މީޑިއާގެ އަދަދަށް ރަޖިސްޓްރީވެފަ ހުރި މީޑިއާތަކާ އެކްޓިވްކޮށް ތިބޭފުޅުން ކަހަލަ މުރާލި އަނެއް ނޫސްވެރިން ހަމަ ޑޭ އިން ޑޭ އައުޓް ކޮންމެ ދުވަހަކު ތިބޭފުޅުން ޕާސަނަލީ ތިބޭފުޅުން އަޅުން ސެލިއުޓް ކުރަންޖެހޭ ކަމެއް ރިޕޯޓް ކުރައްވާ އަދަދާ މި ވިދާޅުވެ އަޅުން ކައިރީ ގޮސް އިނގޭތޯ. ފުރުސަތެއް އަޅުވަފާނެ އަދި އިރުކޮޅަކު ދެބޭފުޅުން ކޮލިއުޑު ނުކުރެއްވިޔަސް. ދެން ތިނެއް. ހަމަ އެއާއެކުގަ ދަންނަވަން ޖެހޭ ވާހަކައެއް އެބައޮތް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ހަފްތާއަކު އެއްފަހަރު މީޑިއާ އެބަ ބައްދަލު ކުރައްވާ. އަޅުގަނޑު މިއަދުން ފެށިގެން އިރާދަކުރެއްވިޔާ ގަދަ ސަލާމަތުން ހުރެ މާލޭގަ ހުރިއްޔާމު ތިބޭފުޅުންނާ މީޓް ކުރާނަން. އެ އޮފް ޑޭގަ އެބަ ތިބޭފުޅުންނަށް ޖަވާބުދާރީވޭ. ވަޒީރުން އިރުއިރުކޮޅާ ވަޑައިގެން ތިބޭފުޅުންނަށް އެބަ ޖަވާބުދާރީވޭ. މީޑިއާއަށް އަޅުގަނޑުމެން ދޭ އިސްކަމަކީ ހަމައެކަނި ޖަވާބުދާރީ ވުން އެކަންޏެއް ނޫން. މީޑިއާ ފްރީޑަމް ނުވަތަ މީޑިއާގެ މި މަސައްކަތާގެން ކުރިއަށް ޒިންމާދާރުކަމާއެކު މީޑިއާގެ މަސައްކަތާގެން ކުރިއަށް ވަޑައިގަތުމަށް ތިބޭފުޅުންނަށް ބޭނުންވާ އެހެން އެހީތެރިކަމެއް އަޅުގަނޑުމެން އަރުވާނެ. އަޅުގަނޑު ދުށީމޭ ޒަމާނެއް ރާއްޖޭގަ ޖަރނަލިޒަމްގަ ހަމަ މި ވަރަށް އުޅޭ ހިތުން އުޅޭ އެތައް ޒުވާން ކުދިންނެއް އެ އަނގަޔާ އަތާ ދިމާނުވާތީ އެކަމުގަ އުޅުއްވަން ޖެހޭ ވަގުތާ އެއްޗިއްސަށް ބަލާއިރު އާނއެކޭ ވިދާޅުވޭ. ދެކޮޅު ޖެހޭ އެއްޗެއް ލިބޭ ކަމެއް ނޫނޭ. އެއަށްވުރެ މާ ރަނގަޅޭ ގޮސް ކޮންމެސް އަމިއްލަ ތަނެއްގަ މި ނޫނިޔާ ކަންމަތީ ފިހާރަ ހުޅުއްވަން ވަޑައިގަތީ ލިބޭނެ އެއްޗެއް މާ ރަނގަޅުވާނެ. އެ ދުވަސް ހަނދާން އެބަހުއްޓޭ. އެހެން ވީމާ ޖަރނަލިސްޓުންނަށް ނުވަތަ މީޑިއާ ތަކަށްވެސް ދެކޮޅު ޖެހޭ ގޮތެއްގަ ތިބޭފުޅުންގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށް ހިތްވަރެއްގެ ގޮތުގަ އުސޫލެއް ހައްދަވައިގެން ތިބޭފުޅުންނަށް މާލީ އެހީތެރިކަން ލިބޭނެ ގޮތްވެސް މިއަދު އެބައޮތް ހަމަ ޖެހިފަ. ކުރިން އޮތް ކަންތައްތަކެއް ނޫނޭ. ތިބޭފުޅުންނަށް އިރާދަކުރެއްވިޔާ އަދި އަޅުގަނޑު މިއައީ ސިލޯނުން ނޫންތޯ. މިއައީ ސްރީލަންކާގަ ވެސް މަސައްކަތްތަކެއް ކޮށްފަ އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް އެ ސުވާލު އެ މި އެ ޚަބަރުތައް ވެސް އަރުވާނަން އަޅުގަނޑަށް އޭތި ހަމަޖެހުނީމަ. ތަމްރީނާ ތަޖުރިބާގެ ކަންތައްތަކެއްގަ ވެސް އަޅުގަނޑުމެންނަށް މާނައަކީ މިސާލަކަށް ތިބޭފުޅުން ޓްރޭނިން ނޫނީ އެކްސްޗޭންޖް ޕްރޮގްރާމްސް އެއްޗިހި ވެސް. So my job isn't just to answer every single query. ދެއްތޯ؟ އަޅުގަނޑުގެ ޒިންމާގެ ތެރޭ އެބައޮތޭ ޒިންމާދާރު ނޫސްވެރިކަން ނުވަތަ އިންޑިޕެންޑެންޓް ނޫސްވެރިކަމުގެ ފެންވަރު ރަނގަޅުކުރުމާ ކުރިއަށް ގެންދިޔުން. ޕްރެސް ފްރީޑަމް އިންޑެކްސް ވާހަކައެއް ނޫން ފެއްޓެވީ، އެ ވާހަކައެއް އަޅުގަނޑު ވެސް ނިންމާނެ. އޭތި ފަހަތަށް ދިޔާމަ ކޮންމެ ފަހަރަކު ނޫސްވެރިންނަށް ކީއްވެގެންތޯ ތި ހީފުޅުވަނީ؟ އެއީ ސަރުކާރުގެ ސަބަބުން ވާކަމެކޭ. ބައްލަ، ޕްރެސް ފްރީޑަމް އިންޑެކްސް އެބޭފުޅުން މިނެކިރަނީ ހަމައެކަނި ސަރުކާރަކުން ނޫނޭ. ސަރުކާރެއްގެ ޕަރފޯމަންސް ނުވަތަ ސަރުކާރަކުން މީޑިއާއާ އޮންނަ ގުޅުން އޮންނަނީ ރަނގަޅަށްތޯ ގޯސްކޮންތޯ ތިރިއަށްތޯ މައްޗަށްތޯ މަދުތޯ ގިނަތޯ އެކަންޏެއް ނޫނޭ. އޭގެ ޒިންމާ ތިބޭފުޅުންގެ ވެސް އޮވޭ. އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެކޭ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ޕްރެސް ފްރީޑަމް އިންޑެކްސް ދަށްވުމަކީ އަޅުގަނޑު ވެސް ހިތްހަމަޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުން ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާ ކަމެއް ނޫންކަން. އެހެންވީމަ ގުޅިގެން އަޅުގަނޑުމެން ހިނގާ ހުރި މަސައްކަތްތަކެއް ކޮށްގެން އޭތި ރަނގަޅު ކުރަން. އެއީ އަޅުގަނޑުމެންގެ ގައުމަށް ލިބޭ ރީތި ނަމެކޭ. އެއީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް ޕީއެންސީއަށް ލިބޭ ހުތުރަކަށް ބައްލަވާފަ އެހެން މީހަކަށް ލިބޭ އަނެއް މޮޅެއް ނޫނޭ އެއީކީ. އެހެންވީމަ ޖޮއިންޓްލީ އަޅުގަނޑުމެން ކަލެކްޓިވްލީ އެކަން ހިނގާ ހުރެ ރަނގަޅު ކުރަންޏާ ކުރަން. ހަތަރު ބައެއް ފަހަރަށް ފަހަތަށް ދާއިރު ނުނެމޭ އިނގޭތޯ. ބައެއް ފަހަރަށް އެ ފަހަތަށް ދާއިރު މި ދަނީ ކޮމްޕެރެޓިވްލީ. އިންޑެކްސްއެއްގަ ގައުމެއް ހަތަރު ދަރަޖަ ފަހަތަށް ދިޔުމަކީ އޭގެ ދަށުގަ އޮތް ބައެއް ގައުމުތައް ހަތަރު ފަސް ހަ ދިހަވަރަކަށް ދަރަޖަ މި ސްޓެޓިސްޓިކްސް ކުރިއަށް އެރުން ކަމަށް ވެސް ވެދާނެއްނު އަޅެ. އިނގިވަޑައިފި ދެއްތޯ މި ދަންނަވާ އެއްޗެއް. އަޅުގަނޑުމެން އޮތް ހިސާބަށް ވުރެން އަޅުގަނޑުމެންގެ ފަހަތުގަ އޮތް ގައުމުތަކެއް ކުރިއަށް އެރި. މިސާލެއް ދަންނަވާފާނަން. އަޅުގަނޑުމެންގެ ވަރަށް އަވަށްޓެރި ގައުމެއް. އަޅުގަނޑުމެންގެ ކައިރީގަ އޮތް ގައުމެއް. އަޅުގަނޑުމެންގެ ސަރަހައްދުގަ އޮތް ގައުމެއް. ނޭޕާލް. ނޭޕާލްގެ ސަރުކާރު ބަދަލުވެ މިއާ ގޮތުން ގްލޯބަލް ޕަސެޕްޝަން ވަރަށް ބޮޑަށް ނޭޕާލާ މެދު ބަދަލުވެއްޖެ. ހުރިހާ އިންޑެކްސްތަކެއްގަ ވެސް ބައްލަވާ މިހާރު ތި ވިދާޅުވި ހުޅަނގާ ގުޅުންހުރި ނުވަތަ ރައިޓްސްއާ ގުޅުންހުރި ނުވަތަ މި އަނެއް ޕްރެސް ފްރީޑަމާ ގުޅުންހުރި ހުރިހާ އިންޑެކްސްއެއްގަ ވެސް ނޭޕާލް އެތައް ދަރަޖައެއް ކުރިއަށް އަރާ ހިނގައްޖެ. އެއީ އަޅުގަނޑުމެންގެ ސަބަބުން އަޅުގަނޑުމެން ރާއްޖޭގެ ހިނގި ކަމެއް ނުވަތަ ނުހިނގާ ކަމެއްގެ ސަބަބުން ވީ ކަމެއް ނޫންތޯ؟ އަނެއްކާ ހަތަރު ވަނަ ސުވާލަށް ވަޑައިގަންނަވާ. ސުވާލު ނުނިމެނީސް މި މުންދު ޖަވާބު ދެވެން. އަޅުގަނޑު ސުވާލަކީ މުންދު ކީއްވެގެންތޯ އެ ހަތަރު ދަރަޖަ ފަހަތަށް ވެއްޓުނީ؟ އެއީ ކީއްވެގެންތޯ ވެއްޓުނު ސަބަބަކީ ކޮބާތޯ؟ މި ސަރުކާރުން ކުރި ކަމަކުންތޯ، ކޮން ކަމަކުންތޯ؟ މަޖިލީހަށް އެވެއްދި ބިލްގެ ސަބަބުންތޯ؟ މި ބުނާ ކޮމިޝަން އުފެއްދުމުގެ ސަބަބުންތޯ؟ ސަރުކާރުން ގަބޫލު ކުރަންތޯ؟ އަޅުގަނޑުމެން ރާއްޖޭގެ ހެޔޮނިޔަތުގަ ކުރާ ވަރަށް ގިނަ ކަންތައްތައް އޭތީގެ ދެބައިކޮޅު އެއްބައި ނުވަތަ އޭގެ ތެރެއިން ފައިދާތަކެއް ހޯދަން ނުވަތަ އޭތި ޕޮލިޓިސައިޒް ކޮށްފަ ނުވަތަ އެ އޮތް ގޮތް ނޫން ދިމާ އިދިކޮޅަށް ވެސް އެބަ ބޭރުގަ ތިބޭ ބޭފުޅުންނަށް ޗެޓް ޖީޕީޓީ މެދުވެރިކޮށް އަދި އިނގިރޭސި ނޭނގޭ ބައެއް މީހުން ވެސް އަޅުގަނޑު އިއްޔެ ވަރަށް ހިނިވެސް މި ޗެޓް ޖީޕީޓީން އިނގިރޭސި ބަހުން ލިޔެފަ ވެސް އެބަ ޓްވީޓް ކުރޭ މި ބައެއް އެއްޗިހި. މައްސަލައެއް ނެތް. އެކަމް ވަކި ބަޔަކަށް ވަކި އެއްޗެއް އިއްވަންވެގެން ކުރާ ކަމެކޭ. އޭގެ ނަތީޖާ ވެސް އަންނާނެ. އައިމާ ޖަވާބުދާރީވާން ވެސް މިތާ އެބަހުއްޓޭ އިންސާނެއް. އެހެންވީމަ އަޅުގަނޑު ޖަވާބުދާރީ ވާނަމޭ. ދެންމެ މި ދެންނެވިތާ ސީޕީޖޭ ނޫނިއްޔާމުން އާރްއެސްއެފް އަކީ އަޅުގަނޑުމެން ރެސްޕެކްޓް ކުރާ މޭޖަ އޯގަނައިޒޭޝަންސް. I will respond to them. އެހެންވީމަ، ދަށަށްދާ ކޮންމެ ފަހަރަކު އެއީ އަޅުގަނޑުމެން ކަމެއް ކޮށްގެން ނޫނީ ނުކުރާތީކީ ކަމަށް ކީއްވެގެންހޭ ތި ނިންމަވަނީ؟ އަނެއްކާ އެ ދަށަށް ދިޔާމަ، That's my point. It has nothing to do with us as far as I see. އަޅުގަނޑުމެންގެ ނިޔަތް ރަނގަޅު ކަމަށް އަޅުގަނޑު ދެކެމޭ. އަޅުގަނޑުމެން މިއުޅުނީކީ ތިބޭފުޅާ ވިދާޅުވި ކޮންޓްރޯލް ކުރާކަށް ނޫނޭ. އަޅުގަނޑުމެން މިއުޅެނީ ރެގިއުލޭޓް ކުރަން. ދިވެހިރާއްޖޭގެ މީޑިއާ ރެގިއުލޭޓް ކުރޭ ކުރިއްސުރެ. ރައިޓް؟ އަޅުގަނޑުމެން އެއަށް ބަދަލުތަކެއް ގެނެސް ގާނޫނު އަދި މިހާރު މި ހަފްތާ ތެރޭ ތިން ގަވާއިދެއް ވެސް މި ގެޒެޓް ކުރީ. އޭގެ ނިޔަތަކީ އެޔޭ. ވަރަށް ވަގުތު ކުޑަތަން ވޭ. އެހެންވީމަ ހަމަ އަތްތާސް މިދަނީ. މިތާ 16، 17 ބޭފުޅުން އެބަ ތިއްބެވި. ކުރިއަށް. އަޅުގަނޑު ތަންކޮޅެއް ކުރުކޮށްލާނެ. ޝުކުރިއްޔާ. Thank you. ރިޔާސީ ބަޔާން އިއްވަމުން ރައީސް ފާހަގަ ކުރެއްވި މިއަހަރުގެ މެދުތެރޭގަ މި މީޑިއާ ވިލެޖުގެ މަސައްކަތް ނިމި މީޑިއާތަކަށް އެތަނަށް ވަދެވޭވަރުވާނެ ކަމަށް. ކީއްތޯ؟ މީޑިއާ ވިލެޖުގެ މަސައްކަތް މިއަހަރުގެ މެދުތެރެއަށް ނިމި އެތަނަށް މީޑިއާތަކަށް ވަދެވޭވަރުވާނެ ކަމަށް. މިހާރު މި ނިމުނީ އޭޕްރީލް މަސް، ބާކީ ގާތްގަނޑަކަށް 60 ދުވަސް މިއޮތީ. މި ޔަގީންކަން ދެއްވިދާނެތޯ ރައީސް އެ ދެއްވި ޓައިމްލައިންގަ އެތަނަށް މީޑިއާތަކަށް ވަދެވޭނެކަން؟ ނޫނީ އެ ތާރީހު ޗޭންޖް ވެފައިތޯ އިނީ މިހާރު؟ ނޭރުވޭނެ ޔަގީންކަމެއް. ބިކޮޒް އޭގެ އަޕްޑޭޓް އަޅުގަނޑު ހަމަ ނަގާފަ އިރާދަ ކުރެއްވިޔާ ތިބޭފުޅާ ތީތި ފައިލް ކުރުމުގެ ކުރިން މި އެއާ ގުޅޭ ކޮންމެސް މައުލޫމާތެއް އޮޅުންފިލުވާލާ އަރުވާނަން ޖަވާބެއް. ހުރިހާ އެއްޗެއް އިނގިގެން ނޫން މިތަނަށް އަންނަނީކީ. ވަރަށް ގިނަ އެއްޗިހި އަނެއް ހޯމްވޯކް ހަދާ އަންނަނީ. އިނގޭ ކަމު ނޭނގޭ އެއްޗިސް ހުންނާނެ ދޯ އިންސާނަކަށް ވީތީ. ވިދާޅު. އެކަމު އަޅުގަނޑަށް ރިމައިންޑަރ ދެއްވައްޗޭ. އަޅުގަނޑު ބޭނުން ތިޔަ ޖަވާބެއް އަރުވާ. އާދެ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އަޅުގަނޑުގެ ސުވާލަކީ، އަނެއް ގިރާވަރު ފަޅު ހިއްކާ ނިމުމަށްފަހު މި އެތަނުގަ މީހުން އާބާދުވާން ފަށާއިރުގަ، ރައްޔިތުން އެތަނަށް ދަތުރުފަތުރު ކުރުމަށްޓަކާ ސަރުކާރުން މި ރާވާފައިވާ ނިޒާމަކީ ކޮބާތޯ؟ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކީ ކޮބާތޯ ސަރުކާރު މިހާރު އިރާދަކުރެއްވިޔާ ރައްޔިތުން އާބާދުވުމުގެ ކުރިން ހަމަ އެ ނިޒާމްގެ ތަފްސީލްތައް ވެސް ދެއްވާނެ. ހޮލިސްޓިކްލީ ކުރެވޭ މަސައްކަތެއް. އޭގެ މާނަޔަކީ ހަމަ އެއްކަލަ އޭގެ ކޮމިއުޓް ކުރުން ނޫނީ ޓްރާންސްޕޯޓޭޝަން ނިޒާމަކީ އެތަނުގަ އާބާދު ވުމަށް މި ސަރުކާރުން ކުރަމުންދާ މަސައްކަތާ އެކީ އެކީގަ ހިނގާނެ ކަމެއް އިނގޭތޯ. އެހެންވީމަ ތަނެއް އާބާދު ކުރާއިރު އަޅުގަނޑުމެން މިއޮތީ ސިޓީއެކޭ ދެން މީހަކަށް ދެވޭނެ ގޮތަކަށް ދެވޭ ދާރެކޭ ނުބުނާނަމެއް ނޫންހޭ. އެހެންވީމަ އެކަން ވެސް އެބަ ހިނގާ، އިން ގުޑް ޓައިމް އިނގިވަޑައިގަންނަވާނެ. އާދެ، އެހެން ބޭފުޅުން. ތެންކް ޔޫ. ފާތުން ދެއްތޯ؟ މަރިޔަމް. މަރިޔަމް، މާފް ކުރައްވާތި، މަރިޔަމް، ސޮރީ. އިނގޭތޯ. މި މަހު މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މި ސްރީލަންކާއަށް މި ފައްޓަވާ ދަތުރުފުޅުގަ މިއަންނަ މަހު. ކީކޭތޯ؟ މިއަންނަ މަހު. މިއަންނަ މަހު، މާފް ކުރައްވައްޗޭ. މިއަދު ދެން ނިމުނީތާ މި މަސް. އާދެ. މި އެމްއޯޔޫއެއްގަ ސޮއިކުރެއްވުމަށް މިވަނީ ވަރަށް ބައިވަރު، ހަތް އެމްއޯޔޫއެއްގަ ސޮއިކުރައްވާ ވާހަކަ ވިދާޅުވެއްޖެ. ދެން މި އެމްއޯޔޫތަކުގެ ތެރެއިން ސްރީލަންކާގެ މި ޖެނެރަލް ސަރ ޖޯން ކޮތަލާވަލަ ޑިފެންސް ޔުނިވަރސިޓީއާއެކު މި ވެވޭ ދިފާއީ އެމްއޯޔޫގެ ހާއްސަ މަގްސަދުތަކަކީ ކޮބާކަން އަދި ސަރުކާރުގެ ސަރަހައްދީ ސަލާމަތާ ހާރިޖީ ސިޔާސަތުގެ ފުޅާ އަމާޒުތަކަށް މި އާ އެއްބަސްވުން ގުޅިގެން ދަނީ ކިހިނެއްކަން ތަފްސީލް ކޮށްލަ ދެއްވަފާނަންތޯ؟ ތަފްސީލް ވާނީ ސޮއިކުރީމަ. އިނގޭތޯ؟ ހަމަ އަރުވާނަން. އެކަމަކު، ތި ވިދާޅުވި ހަތް އެމްއޯޔޫގެ ތެރެ، ހަތް އެމްއޯޔޫ އެބަ އެންކޮމްޕަސް ކުރޭ ބައިވަރު ދާއިރާތަކެއް. ހަޔަރ އެޑިއުކޭޝަން، އަޅުގަނޑު ހަނދާން ހުރެގެން، ޑިފެންސް ކޯޕަރޭޝަން، ޚާރިޖީ ދާއިރާ ދެ ގައުމުގެ ދޭތެރޭގަ، ހެލްތް، މިހެން އައިސް ތަފާތު އެކި ދާއިރާތަކަށް ކުޅިވަރާ ޒުވާނުން ވެސް އެބައޮތް. އެހެން އެކި ދާއިރާތަކުގެ އެމްއޯޔޫތަކެއް މި އަންނަނީ. އަޅުގަނޑުމެންނާ ސްރީލަންކާއާ ދެމެދުގަ ޑިފެންސް ކޯޕަރޭޝަން އަބަދުވެސް ވަރަށް ވަރުގަދަވާނެ. ހަނދުމަފުޅު ހުންނާނެ ވަރަށް ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އަދި އޮންނާނެ މި ސަރަހައްދުގައި އެންމެ މުހިއްމު މި ޑިފެންސް ކޯޕަރޭޝަން އެގްރީމަންޓަކީ ޓްރައިޕާޓައިޓް އެގްރީމަންޓެއް. އިންޑިއާއާ ލަންކާއާ ރާއްޖެ ދޯސްތީ ކިޔާނެ ދެއްތޯ؟ އެއީ އޭގަ އަންނާނެ ވަރަށް މުހިއްމު އެކްސްޗޭންޖްތަކެއް. އޭގަ ވެސް ޒިންމާދާރު ބައިވެރި ރާއްޖެއަކީ ސްރީލަންކާއަކީ. އަދި ބައިލެޓްރަލީ ވެސް ދެ ގައުމު ދޭތެރޭގަ އަބަދުވެސް އެކްސްޗޭންޖް ކުރެވޭ މި ޑިފެންސް ކޯޕަރޭޝަން އެއްބަސްވުންތަކާ އަލުން އަނެއްކާ ރިނިއު ކުރެވޭ އެއްބަސްވުންތަކެއް ވެސް ހުރޭ. އޭގެ މަޤްޞަދު ވެސް ދަންނަފާނަން. އޭގެ މަޤްޞަދަކީ އިންޑިއާ ކަނޑުގެ އުތުރުގެ ސަރަހައްދުގެ ވަރަށް ބޮޑު ބަޔަކީ ދިވެހިރާއްޖެއާ ސްރީލަންކާއާ. އަޅުގަނޑުމެން އިކޮނޮމިކް ޒޯން އެހާ ބޮޑު، ސިލޯނުގެ އެހާ ބޮޑު. ދެބައިމީހުން ގުޅިގެން އެކަނި އަޅުގަނޑުމެންނަށް އިންޑިއާ ކަނޑުގެ ސަލާމަތްކަން ޔަގީންކޮށްލެވޭނެ. ވަގުތު ހަމަވެއްޖެ، މާފް ކުރައްވާތި. އެއްވެސް ބޭފުޅަކު އުނިވެފަ އޮތިއްޔާ މާފް ކުރައްވާ. ހަމަ ނިންމާލާ އަޅުގަނޑު އަރުވާނަން މި އޮފް ދަ ކެމެރާ ހަމަ ސުވާލަށް ޖަވާބު. އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ ތި ހުރިހާ ބޭފުޅުން އަދި ވަޑައިގަންނަވާތި. ދެން އެކަމު އެހެން ބޭފުޅުން ވެސް އަދި ރާއްޖޭގަ އަޅުގަނޑު ލިސްޓް ބަލާއިރު 60 އެތައް މީޑިއާއިން އަޅުގަނޑު ހީވަނީ އެކްޓިވްލީ އެބަ އުޅުއްވާހެން. އަޅުގަނޑު އުއްމީދަކީ ދުވަހެއް ދުވަހަކަށް ވުރެން ގިނަވުން. ބެއްލެވި ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެދެނީ ބާއްޖަވެރި ދުވަހަކަށް. ޝުކުރިއްޔާ.